อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย ก็ขอความเจริญในธรรม นอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ เวลาบ่ายมาแล้วก็หมุนคืนมาฟังรายก๋าน สารธรรมยามแลงยามบ่าย รายก๋านนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นทุกวันจันทร์เน่อ วันจันทร์ก็มาปะกั๋น ตุ๊ลุงก็ได้ค้นคว้านำเอาสิ่งละอันพันละน้อยมานำเสนอศรัทธาญาติโยมเน่อ มาอู้มาจ๋าเป๋นกู้เป๋นกีมยามบ่ายยามแลงเนาะ ขอบคุณยังสถานีวิทยุเครือข่ายคลื่นสีขาว หรือว่าตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง เจียงใหม่ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์นะ อันนี้ก็เป๋นรายนามวิทยุสถานีแต่ละคลื่นตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ 15 นาฬิกาเถิง 16 17 นาฬิกาเป๋นต้นไปเนาะ ก็มาปบมาปะกั๋น ครูบาอาจ๋ารย์ก็จะมาในยามนี้เหมือนกั๋นหมดอะเน่อ ตั้งแต่บ่าย 3 โมงนี่นะ วันจันทร์นี่ก็เป๋นภาระหน้าตี้ของตุ๊ลุง ตี้จะได้เข้ารายก๋านมานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตี้อยู่กั๋นตังบ้านตังจอง ก็วันนี้มาปะกั๋นตรงกับวันตี้ 27 กรกฎาคมเน่อ 27 นี่ก็เป๋นวันกรกฎาคม นี่เป๋นวันจันทร์ตวย วันพูกนี่จะเป๋นวันตี้ 28 28 กรกฎาคมนี้ก็จะเป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว รัชกาลตี้ 10 เน่อ ศรัทธา เป๋นวันมงคลวันชาติไทย ของหมู่เฮาตังหลายตวยเน่อ ตี้เฮาจะได้น้อมรำลึกเถิงมหากรุณาธิคุณของในหลวงเฮาเนาะ แต่ละสถานตี้ แต่ละหน่วยงาน เปิ้นก็จะจัดงานวันเฉลิมตวยตี้อำเภอเนาะ แต่ละอำเภอ เปิ้นก็จะตักบาตรหยาดปกกั๋นนี่กั๋นเนาะ นะ ในวันตี้ 28 ก็คือวันพรุ่งนี้นะ ก็เป๋นวันตกแต่งห้างดาเฮาตวยดู เป๋นวันโกน วันห่อขนมห่อนึ่ง ตี้จะได้เข้าวัสสาทำแล้วนะ ศรัทธาญาติโยมเนาะ โอ้ เป๋นวันดีวันมงคลเน่อ เป๋นวันห่อนึ่ง เป๋นวันห่อขนม กะเกียมตกแต่งดา ข้าวน้ำโภชนะอาหารไปใส่บาตรในวันต่อไปเนาะ แล้วก็วันตี้ 29 นั้นเป๋นวันอาสาฬหบูชาเนาะ วันศีลใหญ่ศีลหลวงนั่นนะ เป๋นวันอาสาฬหบูชา ปิ้งปุดตวยเน่อ ปิ้งปุดนี่มันจะว่า ไปตานโก้ข้าวผีมันกิ๋นไปว่าเน่อ มันตึงกิ๋นหมดอะ เปิ้นไปประชุมปู้นดอยหลวงเจียงดาวปู้น ผีตังหลายอะ เปิ้นก็ได้ปิ๊กมาอยู่ดู เปิ้นจะได้ไปขาบอยู่หั้น เปิ้นไปประชุมตี้ดอยหลวง ดอยหลวงเจียงดาวปู้นนะ ก็ใส่เข้าไปเนาะ สาขาไปตานโก้ข้าวโก้น้ำนะ ศรัทธาญาติโยมตังหลาย สมมุติว่าเปิ้นกิ๋นแล้วก็ตานไปหน้าก็ได้ดู ได้หมดอะนะ วันอาสาฬหบูชานี่ก็เป๋นวันสำคัญตางพระพุทธศาสนาตวยเนาะ เป๋นวันครบ เป๋นวันก๋ำเนิดเกิดของพระสงฆ์องค์แรกของพระพุทธศาสนา ก็คืออัญญาโกณฑัญญะ เปิ้นได้เป๋นตุ๊เจ้าต๋นแรก หลังจากตี้องค์พระสัมมาสัมพุทธเจ้าของเฮานั้น เปิ้นได้ตรัสผญาเป๋นสัพพัญญูพระพุทธเจ้า แล้วก็นึกเถิงเนาะ นึกเถิงครูบาอาจ๋ารย์ก็ลุ่มหายต๋ายจาก ก็เลยเสด็จไปตี้ป่าอิสิปตนมฤคทายวัน ไปแสดงธรรมหื้อปัญจวัคคีย์ตังห้า ปัญจวัคคีย์นี่มีใผพ่อง มีหลายก้อหลายต๋น ปัญจวัคคีย์นี่ก็มีอัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ นี่นะ ตึงหมดนี่เปิ้นไปอุปัฏฐาก ไปอุปัฏฐากพระพุทธเจ้าต๋อนตี้เปิ้นยังบ่ได้ตรัสรู้เตื้อเนาะ เปิ้นเป๋นสักขีพยานเนาะ หลังจากตี้เปิ้นได้เป๋นพระสัมมาสัมพุทธเจ้า เปิ้นก็มาแสดงธรรมจักกัปปวัตตนสูตร เป๋นธรรมกัณฑ์แรกเน่อ ธรรมจักกัปปวัตตนสูตรนี่เปิ้นเตธรรมกัณฑ์แรก มีคนฟังห้าคน ฮู้ไว้คนเดียวอะ คืออัญญาโกณฑัญญะ แสดงต๋นแสดงตั๋วนะ ก๋ำเนิดเกิดของตุ๊เจ้าองค์แรกนะ ต่อจากหั้นก็วันนั้นน่ะนะ เป๋นวันครบพระรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ขึ้นเนาะ แล้วก็เป๋นวันปิ้งปุดตวยเน่อ ศักดิ์สิทธิ์เน่อ ศรัทธาญาติโยมเน่อ ศักดิ์สิทธิ์กำแล้วว่า โธ่ ไปตานขันข้าวขันน้ำหยังก็ได้หมดอะนะ ฮอดเถิงหมดอะ ญาติกาวงศาเฮาล่วงลับดับขันไป ก็ไปตานกั๋นได้นะ เริ่มทยอยกั๋นแต่วันพูกไป วันนี้ก็มาหลายขันอยู่เหมือนกั๋นเน่อ แล้วก็จากหั้นไปก็วันตี้ 30 กรกฎาคม ก็เป๋นวันเข้าวัสสาแล้วนะ เป๋นวันเข้าวัสสาตุ๊เจ้าพระเณรเขานี่ เปิ้นจะจ๋ำวัสสากั๋น บ่ได้เดินโคจรไปไหนอะนะ อยู่กับตี้กับตาง ทบทวนบทสวดหยังต่างๆ คือเตสน์น้ำเตสน์ธรรม หื้อญาติโยมได้ฟังกั๋นเอกอะเนาะ ธรรมก๋างวัสสาอะนะ แต่ตางตุ๊ลุงเขานี่ก็จะเตสน์เมื่อเจ๊านั้นเนาะ ตุ๊ลุงว่า อ่ะ ใส่เข้าไปเต๊อะเน่อ ข้าวนะ เอ๊ะ ใส่ขันข้าว เอาไปแต่ตานขันข้าวก็ตานไป ใส่ขันศีลขันสูบมาก็ใส่ไปนะ ตุ๊ลุงก็จะว่าธรรมละ เอาว่าไปตี้ๆ ศูนย์ ศูนย์ ก็เลยมาถ่า เพราะเปิ้น เรียบร้อยแล้วบ่ ไหว้พระรับศีลแล้วก็เตสน์ธรรมอะ มันยาว อย่าธรรมอานิสงส์ออกเข้าพรรษาเนี่ยนะ ธรรมอันเนี้ยตี้ลุงเตสน์วันนั้นกะ มันยาว ก็เอี้ย ศรัทธาญาติโยมเนาะ เถิงฤดูก๋านเข้าพรรษา เฮาก็ฟังน้ำฟังธรรมกั๋นไป ใผตี้ว่าปอตี้จะไปได้ก็ไปลง แต่ไปบ่ได้ เฮาก็อยู่เฮือนหั้นเนาะ ฝากเขาไปเนาะ ตึงได้บุญเหมือนกั๋นหมดอะนะ ตึง 3 เดือนน่ะ 13 ศีลนี่ก็เนาะ ก็แวบเดียวนั่นเนาะ มันตึงโวย วันเวลานะ มันตึงโวย เดือน 12 มาก็เอาละเน่อ ถ้าเดือน 12 มาก็ โปะโต จ่ายโยมพิบาลไขมันตูหมอนะหกแล้วนะ ญาติเฮามาละ ญาติปี้น้องเฮาตี้เปิ้นลุ่มหายต๋ายจากไปนะ เปิ้นก็จะมาฮับของกิ๋นของตานน่ะเนาะ 3 เดือนบ่าเมินน่ะ เลยลง โยมเนาะ แป๊บเดียวน่ะนะ อ่ะ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อขาดแก้วเสียเวลา ตุ๊ลุงก็กำเอาธรรมก้อมมานี่นึ่งผูกเน่อ เรื่องสัจจะแห่งจีวิตเฮานี่นะ มันเป๋นเจื้อใด ใจ๊เตสน์อบรมผู้เฒ่าผู้แก่ทุกเพศทุกวัยได้ทุกงาน ธรรมพื้นเมืองเนี่ยนะ ธรรมเทศนาเรื่องสัจธรรมแห่งชีวิตเนี่ย เทศน์บรรยายปฏิภาณแบบปฏิภาณโวหารเนี่ย สำเนียงเมือง โดยอาจารย์ศรัทธาคุณ ผูกละ 20 บาท โอ้ เก่านักแกเน่อนี่นะ เก่านักแกเน่อ ธรรมนี่นะ โตมันน้อยไปหน่อย อ่ะ ว่าธรรมกั๋นนะลุงเน่อ ก็จะตั้งอันนี้ไปนะ ตั้งนะโมก็บ่เป๋นหยัง แต่จะตั้งบาลีว่า จาติปิตุกขา จราปิตุกขา ติ นี่ ต่อไปจักได้นอบน้อมนำเอาข้อคิดเป๋นสาระสัจธรรมกำสอนในพระพุทธศาสนาเน่อ ปอเป๋นแนวตางบ่อเกิดแห่งสติปัญญา หูต๋าสว่างแจ่มแจ้ง โดยเฉพาะอย่างยิ่งในวันนี้มีอุบาสกอุบาสิกาศรัทธาเฒ่าแก่ป้อแม่ ปากั๋นมานั่งฟังกั๋นมากโป่งหลงหลาย ส่วนมากก็จะเป๋นผู้สูงวัยเนาะ มาฟังเตสน์ฟังธรรมนี่นะ หรืออายุนัก เกิดก่อน เกิดเมิน เป๋นผู้ตี้เจริญโดยวัยวุฒิและก็คุณวุฒิ เป๋นผู้ตี้ประสบก๋ารณ์นักนะ มีประสบก๋ารณ์หลาย ก็ผ่านฮ้อนผ่านหนาวมาเป๋นเวลายาวนานนะ กำบ่าเก่าบ้านเฮาเปิ้นว่าซื่อ เปิ้นว่าหันตะวันมาก่อน ต่อสู้จีวิตเลี้ยงลูกเลี้ยงหลานนะ เยียะก๋านทำก๋านทำงานจ๋นว่าลูกหลานน่ะใหญ่หน้าก้าบานมาแล้วนะ ทำก๋านทำงานกั๋น มีเหย้ามีเฮือน ปิ๊นฝั่งปิ๊นฝา ก็หมดภาระห่วงใย อันห่วงใยละ เขาก็ปิ๊นหอปิ๊นเฮือนกั๋นไปแล้วอี้นะ ในขณะตี้วัยเฮานี่ก็จะปิ๊นวัยพักผ่อนไปแล้วนะ ผ่อนหนักปิ๊นเบา ผ่อนหนักก็ปิ๊นน้อยนะ ปิ๊นน้อย เกยแบกเกยหามหนักก็แบกหามเบาๆ เอี้ยกะ เกยกิ๋นข้าวหนักก็กิ๋นข้าว เกยกิ๋นข้าวลำกิ๋นข้าวหนัก รสชาติมันก็เหมือนกับ บ่เหมือนยามหนุ่ม เออ นะ รสชาติมันเหมือนยามหนุ่ม เกยม่วนเกยสนุกสนานนะ สุขเสริญ สนุกสุขเสริญ ก็ปอจะผ่อนไปจืดจางลงไป เพราะหยัง ก็เพราะว่ามันปิ๊นอย่างอี้ มันคือว่ามันลองกึ๊ดใจ๋ผ่อเต๊อะเนาะ ป้อแม่ปี้น้องศรัทธานาบุญตังหลาย ก็เพราะว่าสรีระสังขารของเฮามันบ่เหมือนเก่าไปเหียแล้ว มันจะอั้น มันจะเหมือนเก่า ก็มันเสื่อมโทรมลงไป ไปต๋ามอายุเนาะ เพราะว่าอายตนะภายในภายนอกมันบ่มีประสิทธิภาพนี่นะ อายตนะภายในนี่ก็มีต๋า หู ดัง หรือว่าจมูก ลิ้น ก๋าย ใจ๋ นี่มันต๋าก็มัวฝ้าฟาง หูก็ ตึง ลำโพงก็บ่ได้ยินเสียงสัตว์อี้นะ เปิ้นว่าอย่างนึ่งก็ว่าไปแหมอย่างนึ่งเนี่ย ลิ้นก็สัมผัสอาหารก็จืดจางไปนะ แล้วก็มันบ่ลำเหมือนกับยามเฮาหนุ่มๆ เนี่ย หนุ่มๆ นี่ ปุดโต้ เขี้ยวมันดีอะ ครบโมงนี่ ขวะคุย ขวะคุยนี่ กิ๋นเป๋นแก่นเป๋นแก่นโล บ่าเดี่ยวนี้ขีบเดียวมันตึงบ่ไหวแล้ว ลุงเอ้ย มันเข็ดเขี้ยวอะ กิ๋นหยังก็ต๋ามเดิมเลย เขี้ยวมันบ่คุ้มไปแล้วเนาะ ถ้าเป๋นคอบกนี่ ปุดโต้ มันหิ่นไปหมดละอี้นะ มันจะเลยก็เขี้ยวหล่อนเขี้ยวถอนไปนะ อันเขี้ยวปลอมนะ เพราะว่ากิ๋นหยังก็บ่ใจ้ใค่ลำแต๊ตวย กิ๋นขนมจ๊อกก็บ่ได้ ไอ้หุ่มเน่อ ก๋ายมันก็หย่อนยานไปนะ เหี่ยวแห้งไป ก็บ่มีก๋ำลัง เหมือนเครื่องจักรเครื่องยนต์ เฮาใจ๊มาเมินมานาน มันก็ผุปังไป ใจ๋ก็กึ๊ดไป บ่เหมือนยามเมื่อเฮาเป๋นหนุ่ม มันก็เฉยซาลงไป ใจ๋นะ ใจ๋ก็ขี้หลงขี้ลืมแถมแล้ว ความจดจ๋ำ ความจ๋ำได้หมายฮู้ สัญญาไม่แน่นอน ก็มันหลงหลงลืมลืม รวมความว่า ความแก่เฒ่าชรานี่ มันมาลง เปิ้นมาเถิงมัชฌิมวัย นี่ เข้าเขตปัจฉิมวัยละ ความเป๋นก๋านนะ ความต้องก๋านทรัพย์สมบัติ จะเป๋นแก้วแหวนเงินทองของภายนอก ก็ลดความทะเยอทะยาน ความอยากได้ก้าอี้นะ ฮู้จักอิ่ม ฮู้จักปอ ฮู้จักหยุด ตางพระเปิ้นเรียกว่าหื้อ สันโดษนะ ยินดีของตี้มีอยู่เต้าอั้นเอง อันนี้อู้เถิงผู้ตี้เปิ้นเฒ่าแก่ ตี้มีบุญมีคุณภาพนะ ตี้มีศีลมีธรรม มีศีลมีธรรม เฒ่า แล้วก็เฒ่า เปิ้นว่าเฒ่ากิ๋นเฒ่าตานเนาะ อย่างเฮาตังหลายหลวงเนาะ หลวงข้อเนี่ยเป๋นเฒ่ากิ๋นเฒ่าตาน เฒ่าลูกหลานไหว้นะ เปิ้นว่า เฒ่าลูกหลานไหว้ เฒ่าคุบข้าวก๋างจาน เฒ่าลูกหลาน เจ็บปิ๊นลูกหลานติ่มเฮือน คนเฒ่านี่มันก็ต่างคนเฒ่า โอ้ เฮาไปผ่อโฮงยา กึ๊ดยามบ่ฮอดตุ๊ลุงไปนอนโฮงยานี่ โอ้ คนเฒ่านั้นก็อยู่จ๊อกปู๊น มีใผ มี ถ้ามีลูกมีหลานก็แลงมาก็มาให้กำนึ่งเอ๊ะกะ แต่มานอนตวยคืนมามันก็ไปเฮะ โอ้ ก็เดี่ยวมาทำลาย ปวดโต โอ้ ลูกหลาน ลูกหลานต๋ามตวย หอบสาด หอบผ้าห่มมาตวยว่ะ อันนี้มันเรียกว่าขอนมีเห็ดจ้ะ เตี้ยศรัทธาญาติโยมตังหลายเนาะ แล้วก็ความจริงนี่ แก่เฒ่าตี้ใจ๊บ่ได้ก็มี ตี้เขาทำนองลักษณะตี้ว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดมึนเนี่ยเนาะ บ่ขวนขวาย บ่ขวนขวายทำบุญทำกุศล เป๋นเฒ่าแก่ต๋าบอดหูตันว่ะ กิ๋นข้าวไหเตียนตึงวันเลยนะ เป๋นเฒ่าอันธพาล แล้วโดดเฒ่าลูกหลานหน่าย นั่น เฒ่าลูกหลานหน่ายนะ แก่นะ มันแป๋งหน้าโจ๋ลงไปอะ ผ่ออย่างโง่โสกอะ ลูกหลานก็บ่ใค่เข้าใก้ แล้วก็เฒ่า เปิ้นว่าเฒ่าตัณหาราคะ เฒ่าบ่ฮู้วันพระวันศีลนี่นะ เฒ่ามักกิ๋นมักจ่ม ดู ไปจ่มไปสามนะลุงเน่อ เฒ่าหมู่นี้มันจะมีบ้านเฮาเมืองเฮา ปู๊น มันมีหลายทะเล มันหลายหมู่ ความแก่นั้นเล่ามีประโยชนะประโยชน์มากมายหลายอย่าง ลองเปรียบเทียบไปนะ ศรัทธาญาติโยมตังหลาย เปรียบเทียบ แยกแยะผ่อ เช่นนะ เก๊าไม้ตี้มีอายุยืนยาวนาน บ่มีคุณค่า ไม้ตี้มีคุณค่ามีประโยชน์นะ ก็ได้แก่ไม้ตี้มันแข็งแรง บ่โกงใน เป๋นต้นว่าไม้สักก็ดี ไม้ตี้มันใจ๊แป๋งหอแป๋งเฮือนได้อะนะ เป๋นว่าไม้ เป๋นไม้ตี้แก่ มีคุณค่า มีราคาเน่อนะ ตรงกั๋นข้าม ตรงกั๋นข้าม ไม้แก่อายุนาน แต่ว่ากลางมันโก๋ง ตังในมันผุก่อนอย่างนี้นะ ก็บ่มีคงทนถาวรสักเต้าใด ผุมันผุอี้นะ ก็ไร้ก้าไร้ราคาไปได้ เป๋นไม้หยังพ่องตี้มันมีก้า เอาแป๋งเสาเฮือนบ่ได้ ก็คือไม้มะละกอ นี่ ฮู้จักไม้มะละกออะหลวง คนเมืองเปิ้นว่าไม้มะกล้วยเตด คนยองว่ามะกล้วยสีเป้า มะกล้วยเตดนี่นะเนาะ เป๋นไม้ไผ่ไม้ซางก็ดี เป๋นไม้สีสุกก็ดีนะ เอามาแป๋งเสาอะ เมินๆ ไป โอ้ มันก็ไปอยู่ได้เมินเนาะ อยู่มาบ่เมินนานแหละนะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า เฒ่าแก่ป้อแม่ จะแก่ประเภทแบบใดนะ กึ๊ดเอาเอง จะแก่แบบบ่มีแก่นนะ แบบไม้โก๋งตี้มันผุก่อนไป เป๋นโบ๋ ไม้ตี้เป๋นโบ๋เอี้ยนะ ไม้ เปิ้นว่า บ้านเฮาเปิ้นฮ้องว่าอายุนักกว่า เปิ้นว่าอายุนัก เปิ้นบอกว่าเป๋นเฒ่า ป้อเฒ่าแม่เฒ่า อี้นะ อายุนักอะ ป้อเฒ่าแม่เฒ่า อี้นะ หรือว่าบางท้องถิ่นเปิ้นก็ฮ้องว่าป้อหลวงแม่หลวง ตังเมือง ตังอันจาวยองเฮาเปิ้นว่าป้อหลวงแม่หลวงอะ ป้อหลวง ป้อหลวง แม่ลุงแม่ป้าอะ ป้อลุงแม่ป้า ป้ออุ๊ยแม่หม่อน ป้ออุ๊ยแม่อุ๊ย นะ รวมแล้วก็หมายถึงคนตี้อายุนักแล้ว อี้นะ ฮ้องเรียกทั่วๆ ไปว่าคนแก่ คนแก่ เป๋นศัพท์ใหม่ เดี๋ยวนี้เปิ้นก็ เปิ้นว่าคนแก่นี่มันใค่อันแห้งไป เป๋นศัพท์ใหม่ เปิ้นว่าคนผู้สูงอายุ อี้ดอก ฟังแล้วมันจะลื่นหู บ่หดหู่ใจ๋ มีก๋ำลังภายในแรงขึ้น อี้ดอก ความจริงนี่ เปิ้นว่า ศรัทธาญาติโยม ความจริงนี่ก็คนมันแก่มาต๋ามลำดับลำดา ต๋ามขั้นตอน เถิงจะมาเถิงจุดนี้ตี้แก่หง่อมนี่นะ เหมือนเฮาเอาก้าพันธุ์พืชมาปลูกใหม่ๆ เนี่ย เดิมต้นน้อยๆ เก๊าน้อยๆ เล็กๆ นี่นะ ใบดอกผลก็ยังบ่เจริญ บ่งอกงาม แต่ว่าเต๊อะ ปอล่วงกาลเวลาผ่านไป มันก็ออกดอกออกผลกิ่งก้านสาขานะ แตกกิ่งก้านสาขา พอชราผุก่อนแห้งลง ฉันใด ฉันใดก็คนเฮาก็ฉันนั้นน่ะเนาะ นักปราชญ์นะ ผู้ฮู้เปิ้นเปรียบไว้นะ เปิ้นเปรียบไว้จาใด เปิ้นเปรียบไว้ว่า นักปราชญ์เปิ้นเปรียบไว้ ความแก่มีสี่ประเภท ก็ว่าดู มีสี่ประเภทสี่อย่าง ก็คือ หนึ่ง แก่ไปข้างหน้า เหมือนขึ้นต้นไม้ เหมือนขึ้นต้นไม้ เริ่มตี้ลำต้นก่อน จึงจะไปเถิงยอดไม้ เนี่ย หมายความว่าก๋านเกิดเป๋นทารก เป๋นละอ่อนแดงๆ เหียก่อนนะ วิวัฒนาการจ๋ำเริญวัยใหญ่หน้ากาบานขึ้นมาก็เป๋นผู้ใหญ่ นี่ อันนี้นะ แล้วก็สอง แก่ลุง เนี่ย แก่ลุงเสื่อมอวัยวะ เสื่อมลุงอวัยวะต่างๆ เปิ้นว่าเสื่อมคุณภาพลุง รอวันเวลาเข้ากรุเข้าโรงเข้าวัดว่าลุ แล้วก็เข้าโรงพยาบาล เข้าป่าจ๊าลุ ตางใดตางนึ่งว่าลุ อันเนี้ยแก่ตี้สองเลยนะ ต่อไปสาม ข้อสาม แก่สุก สุกดิบ ดิบเนี่ยมันเป๋นเจื้อใด ก็ได้แก่ แก่ต๋ำตึกว่ะ แก่ต๋ำตึก บ่ขึ้นบ่ลุงประเภทนี่นะ เปิ้นว่าบ่ขึ้นบ่ลุงประเภท บ่ลุงประเภทนี่ ก็วาง เปิ้นว่าเป๋นเฒ่าหัวงูนะกะลุว่า เปิ้นว่าแก่เฒ่าหัวงู เป๋นตี้เขาเรียกว่า ล้อเลียนว่าเฒ่าสองหัวหางเนี่ย อะหยังทำนองนั้นน่ะนะ แล้วก็คลุกคลี คุ้มดีคุ้มฮ้าย เป๋นคนคุ้มดีคุ้มฮ้ายนะ คบละอ่อนแถวพ่องก้า กิ๋นเหล้าผ่อสวนเสเฮฮาเนาะ เออ บ่ค่อยมีน้ำธรรมกำสอน ได้ไว้ประดับจิตประดับใจ๋ตั๋วเองสักหน้อย วัดก็บ่ได้เข้า นี่นะ เพราะว่าพระเจ้าก็บ่ได้ไหว้ บ่ได้กำขันข้าวตอกดอกไม้ ถือขันข้าวตอกดอกไม้เข้าวัดเข้าวา คือหมายความว่าบ่มีหิริความละอาย เฒ่าประเภทนี้เปิ้นว่าเฒ่าหูซ้าหูหวายว่ะ แน่ เฒ่าไดดอก เฒ่าศอกกอกมายา เฒ่าปลาลาหมาเห่า เฒ่าคุบเข่ากางจ๊านนี่ดีนะ แล้วก็ว่าเฒ่าเถื่อน เฒ่าป่า เฒ่าฮา เฒ่าผีนะ สุมาเน่อ ศักดิ์ศรี แปลว่าเสียศักดิ์ศรีตั๋วเก่า บ่มีก้า อี้ดู อ้าว ข้อตี้สี่ ข้อตี้สี่นี่แปลว่าเฒ่าศีลเฒ่าธรรม เออ นี่ดีเน่อ อย่างป้อหลวงแม่หลวงเขาเนี่ยกะ เฒ่าศีลเฒ่าธรรม จิตใจ๋ดี มีสติสัมปชัญญะ มีหิริโอตตัปปะ วางต๋นวางตั๋วเหมาะสม บ่จ๋มบ่ด่า บ่แซม บ่ปิ๊นปุ๋ยเลง บ่เดือดด่าหื้อลูกเต้าเหล่าหลานเหลน แน่ เป๋นคนตี้ว่า เออ มีน้ำมีธรรม มีเมตต๋า มีพรหมวิหารธรรมประจ๋ำ เมตต๋าอินดู กรุณา ปราณีกับผู้ตี้ลูกหลาน มีความฮักใคร่ เอื้ออารีอาทร มุทิตานี่ก็พลอยยินดีกับลูกกับหลาน เปินบ้านเปินจอง บ่กึ๊ด บ่ขิดอิจฉาริษยาเน่อ บ่จ๋านินทาว่าฮ้ายใผ บ่หวั่นไหวต่อกำเสียดสีนินทา เป๋นตี้นับหน้าถือต๋าของวงศาคณาญาติเน่อ แล้วก็เป๋นร่มโพธิ์ร่มไทรของลูกของหลานนะ เป๋นเฒ่าโพธิ์นิพพานเน่อ นะ ป้อหลวงแม่หลวงเขาเนี่ยนะ เฒ่าลูกหลานไหว้นะ เฒ่าตี้เจ็บไข้ได้พยาธิ คนติมบ้านติมจองนี่ ใผปบใผหัน ก็ใค่ได้ แล้วก็ยินดี เหมือนได้แก้วได้แหวนไว้กับบ้านกับจองว่าละ จุ่มเน่อยินใจ๋ ดั่งกำพังเพย เปิ้นว่า เฮ้อ เปิ้นว่าไว้ว่า จอมปลวกอยู่ยังก๋างตุงก๋างนาเป๋นแสงเข้านะ คนเฒ่าอยู่กับหอกับเฮือนเป๋นแสงหอแสงเฮือน ก็หมายว่า หมายเอาอันคนเฒ่าตี้มีศีลมีธรรมเนี่ยเน่อ เนี่ย คนเฒ่าบางคนเนี่ยเจ็บปินยินอุ่นนี่ ไม่ใผไปผ่อไปกอยนี่ เออ ไปดูไปแลพ่องเน่อ แล้วก็ต้านสาธุชนผู้มีสติปัญญา ควรพิจารณาว่ามหันตภัยแถมอย่างนึ่งเน่อ ก็คือความแก่ชราเนี่ยเน่อ ลุงเน่อ ส่วนมากก็เพียงแค่ฮู้หันของคนอื่น เอาความแก่ชราของคนอื่นมาพิจารณากล่าวขวัญนะ บ่นึกนะ บ่นึกหวนเถิงตั๋วเก่านะ ว่าวันนึ่งเฮาก็จะต้องเฒ่าแก่ชรานะ พระบรมศาสดาเปิ้นตรัสไว้ว่า จาติปิตุกขา จราปิตุกขา ความว่าเกิดมาก็เป๋นตุ๊กข์ แก่ชรามาก็เป๋นตุ๊กข์ เหตุแก่ชราเพราะเกิดจึงตุ๊กข์นะ เมื่อมีแก่เฒ่ามา มีพยาธิพยามา เปติมา ก็เกิดพยาธิปิตุกขา มีความเจ็บป่วยเป๋นตุ๊กข์นะ เมื่อมีความเจ็บป่วยก็มามรณะแถมแล้ว มรณะ มรณัมปิตุกขา ก็คือต๋ายก็เป๋นตุ๊กข์ว่ะดู เป๋นตุ๊กข์อย่างนั้นตุ๊ คนตี้ต๋ายน่ะมันตุ๊กข์อ่ะ แต่คนยังเนี่ย ความแก่ ถ้าจะอู้เถิงว่าปุถุชนคนเฮา สามัญชนคนธรรมดาเนี่ย คงบ่มีใผตี้จะยอมฮับว่าความติ๋มใจ๋นักนะ แล้วก็คนตี้เกยฮักคุ้นเคยมาผ่อกั๋นสนิทสนมกั๋นก็ปากั๋นจากกั๋นไปนมนาน ปอมามีก๋านมีงาน มาปบปะกั๋นแถมก็จะถามกั๋นว่า ปี๋นี้อายุได้เต้าใดอ่ะ เนี่ย สบายกั๋นดีอยู่กา เนี่ย ความจริงนี่จะต้องถามว่า เออ เป๋นจาฮือพ่อง อายุเดี๋ยวนี้เสี้ยงไปเต้าใดแล้ว อายุเสี้ยงไปเต้าใดแล้วเนี่ย เวลา เพราะว่าเวลาตี้ยังเหลือเนี่ย มันจะเหลือเต้าใดกั๋นเนาะ เพราะว่าอายุตี้ล่วงเลยผ่านวัยไป ก็บ่สามารถตี้จะเอาคืนมาได้ แม้แต่วันเดียวนี่ มีภาษิตกล่าวรับรองไว้ว่า อัจจยันติ อโหรัตตา ชีวิตัง อายุขียติ มัจจานัง กุณะทีนัง วโอทะกัง นะ เปิ้นแปลความว่า วันคืนล่วงไป ล่วงไปเนี่ย ศรัทธา มันก็ย่อมหมดไปเนาะ ชีวิตเฮานี่นะ วันคืนย่อมหมดไป ชีวิตเฮาก็หมดไป หมดไป อายุของสัตว์ก็ย่อมหมดไป เหมือนแม่น้ำตี้มันเหือดแห้งไปอะ ฉะนั้นกำว่าแก่ฟังแล้วดูหดหู่ รันทดสลดใจ๋ เงียบเหงาซึมเศร้าอี้นะ นำเอาสิ่งตี้ดีๆ ของเฮาไป ตี้เฮาหวงแหนเอาไปหมด หื้อเฮาเป๋นตุ๊กข์ได้อย่างใดนะ บ่หื้อเฮาเป๋นตุ๊กข์ได้อย่างใด ต๋าตี้เกยดำเหมือน เกยหันแจ่มแจ้งแจ่มใส หันใก้หันไก๋ชัดเจนนะ กลับมืดฝ้าฟางไป เออ แข้งขาตี้เกยดีดพื้นๆ เนาะ ขึ้นห้วยลงดอยนะ กระฉับกระเฉง ก็บ่ฮู้สึก ก่อนเนี่ยบ่ฮู้สึกอ่อนเพลียเมื่อยล้าสักเต้าใด กลับมาเป๋นอัน อย่างต๋าก็ต๋าสองจั้นไป ฟันก็ฟันสองหน ย่างก็ย่างสามขา เอ๊ะ เปิ้นเขียนว่า โอ้ อนิจจัง ทุกขัง อนัตตา ต้านสาธุชน พุทธศาสนิกชน อันนี้แหละคือสัจธรรมแห่งชีวิตเน่อ นี่ ความแก่นำเอาความสวยความงามเฮาไปหมด แหม นำเอาความสวยความงามเฮาไปหมด คือผิวพรรณวรรณะเกยเต่งตึงนี่ก็ มันก็หย่อนยานไป กลับมาหย่อนยานไป มีปานดำปานแดงแห้งเหี่ยวไป นำเอาความเป๋นหนุ่มพราวเสน่ห์ก้า เป๋นสาวพราวเสน่ห์ก้าน่ะ ความสุขสันต์หรรษาไปตวย มีปริศนา เปิ้นบอกไว้ว่า เฮ้อ ดำแล้วขาว เอ้ย ดำแล้วขาวเป๋นหยังแก๊เนี่ย เห็ดถอบก็บ่ใจ้ ก็เห็ดบ่ใจ้แล้ว เห็ดถอบมันขาวแล้วดำเนี่ย แล้วอันดำแล้วขาวมาเป๋นสังเนี่ย ดำแล้วขาว ยาวแล้วก็แส้น มั่นแล้วก็คอน นอนแล้วก็นิ่ง เออ นั่น เฉลยเลย นี่ ความผมยาวนะ บอกว่าผมยามเมื่อหนุ่มนี่ก็ โอ้ ดำติ๊กอะนะ พอเฮาแก่ชรามาก็หัวหงอกซุนซานแล้ว นี่ เป๋นสีขาวไปแล้ว เหมือนดอกเหล้านะ เป๋นจะคือว่าดอกเหล้าอะเนาะ เออ แล้วก็บ่เกยผ่อ ต๋าเฮาเกยผ่อยาวไก๋ ไก๋ได้ชัดเจน แส่หัวเข็มก็ได้ เออ เดี๋ยวนี้มันได้แล้ว แต่อ่านธรรมเนี่ยต้องใส่แว่น เขี้ยวก็เหมือนกั๋นโอ้ เขี้ยวเกยมั่นคงแข็งแกร่ง โคโปโตโร ในมะขามโขนี่นะ เอามาเลยโปโตโร ฝาสนั่นฟันสะเทือนเลยนะ ลำไว้เดี๋ยวก่อนนะ ยามเมื่อ ยามหนาวเอาเนาะ เอามก เอาในมะขามมามก แล้วเอามาคบกั๋น เออ เอามันแก้วมามกปองก้านี่ เอาลำมาเผากั๋นก่อนนี่ เปิ้นหึงไฟโดเนาะ เออ แล้วเดี๋ยวนี้มันแข็งแกร่งนะ เขี้ยวเฮาอะ เฟินคอนไปหมดเอี้ยนะ นอนก็บ่โต้ง บ่ดิ้นบ่โต้ง ก็คือหมดลมหายใจ นี่ ปิดฉากสุดท้าย ก็คือสรุปแล้วก็คือบั้นปลายชีวิตก็คือเฮาก็ต๋ายเหมือนกั๋นหมดอะ จะไปยึดมั่นถือมั่นเน่อ เหมือนบ่มี เฮาไปเกิดว่าบ่าเดี๋ยวนี้เฮาตึงมีโรคภัยไข้เจ็บหยังเอี้ยนะ เปิ้นว่าประมาทในชีวิต ประมาทในวัย เฮายังหนุ่มยังแน่นก้าเอี้ยนะ คือบ่หื้อเฮาโลภหลง ทำจิตใจ๋ของเฮาหื้อผ่องใส ตั้งมั่นอยู่ในศีลในธรรม เข้าวัดเข้าวา ฟังเตสน์ฟังธรรม อย่างนั้นก็อันลุงเนี่ยตี้ว่า เปิ้นว่าอย่าลืมไปละ บุญนะก็ทำ กรรมมาก็อย่าบ่ว่า ก่อนแล้วนะ แล้วก็มีสุขภาพจิตจะเบิกบานแจ่มใสเน่อ ดังตี้ตุ๊ลุงได้บรรยายมาเนาะ สัจธรรมแห่งชีวิตก็ปอประมาณเต้านี้แล สาธุ จบแล้ว เอาปอนหน่อยๆ เนาะ เอาปอนหน่อยๆ ปอนสัจธรรมชีวิตหน่อยๆ นะ ความจริงมันก็ยาวอยู่นะ ตุ๊ลุงก็ตัดตอนมาพ่องเองนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ จบลงไปลงเอ้ย ต่อไปเวลาตี้เหลือเนี่ยจะเอาคติธรรมเนาะ ก๋านกล่าวภาวนานี่นะ ก๋านกล่าวภาวนานี่เป๋นเจื้อใด ก็จะเริ่มตั้งแต่ข้อตี้สี่ไปเนาะ ลองฟังผ่อนะ อาจจะมีโฆษณาเล็กน้อย เพราะอยู่ในยูทูบนะ เอาฟังผ่อเน่อลงเน่อ กล่าวกำอันภาวนานะ กล่าวกำภาวนา อย่างวัดพระบาทก็ไปทำอย่างนึ่งเองอะ มันมีเป๋นอย่างเป๋นอย่างเนาะ แล้วก็เจริญเมตตาภาวนาอย่างบ่มึน อย่างครูบาเปิ้นว่า มอกจ๊างแผบหู มอกงูแลบลิ้น นี่ได้อานิสงส์แล้วเนาะ ก็อย่างตี้เปิ้นภาวนา ต๋อนตี้เปิ้นทำพิธีเรียบร้อย เปิ้นก็จะเอาภาวนาก้ำก่อนเน่อเนี่ย หื้อมันครบสามเนี่ยเนาะ แล้วก็สี่ อปจายนามัย นี่ อันนี้ก็คือบุญเกิดจากก๋านแสดงความอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่เนี่ย อันนี้นะ อปจายนธรรมนี่นะ อปจายนามัยนี่ก็อันเดียวกั๋นนะ ก็คือมีความอ่อนน้อมถ่อมตน แล้วก็ห้า ไวยาวัจจมัยเนี่ย ไวยาวัจจมัยนี่ก็แปลว่า บุญเกิดจากก๋านขวนขวายทำในสิ่งตี้ถูกต้อง แล้วก็ชอบธรรมนะ ไวยาวัจจมัยเนี่ย เฮาก็ไปจ้วยเปิ้นน่ะนะ ขวนขวายจ้วยเหลือเผื่อฝ่ายเปิ้นนะ เปิ้นมาแป๋งตูบแป๋งเต็นท์ก้ำสังฆา มีก๋านมีงานก็ไปจ้วยเปิ้น หก ปัตติทานามัย หกนี่ ปัตติทานามัยนี่ก็บุญเกิดจากก๋านหื้อส่วนบุญแก่ผู้อื่นนะ ปัตติทานามัยนี่นะ บุญเกิดจากก๋านหื้อส่วนบุญแก่ผู้อื่น แล้วก็เจ็ด เปิ้นว่า ปัตตานุโมทนามัย เฮามีสตางค์ก็ดี มีหยังยกมือไหว้เนาะ สมมุติว่าเฮามีตังค์ เปิ้นทำบุญกั๋น สาธุ เฮายกมือไหว้ก็ได้บุญอยู่อะนะ บุญเกิดจากก๋านอนุโมทนา ในก๋านตี้เปิ้นทำบุญของผู้อื่นนะ อันเปิ้นบวชตุ๊เป๊กพระเน่อ บวชลูกบวชหลาน ยกมือไหว้ เอ้า ก็ได้บุญตวยเปิ้น อันนั้นลงเน่อ นะ ยกมือไหว้ไปมือสาหั่นน่ะ แปด ธัมมัสสวนามัย นี่ บุญเกิดจากก๋านฟังธรรมนะ เปิ้นเตสน์น้ำเตสน์ธรรมกั๋น ตุ๊ลุงทาเนาะ เปิ้นเตสน์จากก๋านฟังธรรม เก้าเน่อ ธัมมเทศนามัย บุญเกิดจากก๋านแสดงธรรม เนี่ย ตุ๊ลุงทาเปิ้นเตสน์ธรรมหื้อฟัง ธรรมเมืองก็ต๋าม ธรรมบรรยายก็ต๋าม ก็ได้บุญ ได้บุญตึงสองกะเลิงเบิงฝ่ายเน่อ คนฟังก็ได้บุญ คนเตสน์ก็ได้บุญเนี่ยก่ะ นะ เหมือนกับตี้อันเปิ้นบอกว่า เวลาเปิ้นใค่อยากนี่เนาะ เปิ้นหิวโหย เฮาหยังหื้อเปิ้นต๋อนนั้นน่ะ โอ้ อานิสงส์แฮง เวลาเปิ้นอิ่มแล้วเฮาหยังหื้อเปิ้นเนี่ย มันก็อย่างเปิ้นอย่างเฮาเนาะ มันก็บ่แฮงเต้าตี้เฮาหิวเฮาโหย หิวโหย เฮาก็ได้กิ๋นนี่นะ อันนี้บุญจากก๋านแสดงธรรม แล้วก็ 10 สุดท้าย ทิฏฐุชุกรรม ก็คือบุญ ก๋านทำความเห็นให้ถูกต้อง ให้ตรง นี่จบลงไปซะนะ เอามาเสริม เอามาเสริมหื้อศรัทธา แล้วก็เปิ้นเก๊า เปิ้นมีสามอย่างนะ บุญกิริยาวัตถุสามประก๋าน ธรรมะศรัทธา มันเป๋นจะใด เปิ้นว่าหลักแห่งก๋านทำบุญในตางพระพุทธศาสนามันมีอยู่ 10 ข้อ 10 ประก๋าน สามารถย่นย่อลงได้เน่อ สามารถย่นย่อลงได้เป๋นหลักก๋านอย่างกว้างๆ เรียกว่าบุญกิริยาวัตถุ คือหลักแห่งก๋านทำบุญสามประก๋าน ก็ได้แก่สัง ตาน นึ่ง ตานามัยบุญสำเร็จโดยก๋านบริจาคตานเน่อ บุญเกิดจากก๋านตาน สอง ศีลามัยบุญเกิดจากก๋านฮักษาศีล สาม ภาวนามัยบุญเกิดจากก๋านเจริญเมตตาภาวนา นี่ แล้วก็เปิ้นจะหันได้ว่า ก๋านทำบุญต๋ามหลักพระพุทธศาสนานี่ข้างต้นนี่นะ บ่ได้มีเฉพาะก๋านหื้อตาน ก๋านหื้อตานเป๋นเพียงวิธีนึ่งว่า ในวิธีในก๋านทำบุญเท่านั้น หากว่าเฮาบ่มีวัตถุสิ่งของ มีเงินมีทองทำบุญ เฮาก็จะกึ๊ดว่า เออ ทำดี พูดดีนะ เพราะว่า กึ๊ดดี ทำดี พูดดี ก็เป๋นก๋านทำบุญเช่นกั๋น นี่ เฮาบ่กึ๊ดฮ้ายต่อใผ บ่อิจฉาริษยา บ่พยาบาทปองฮ้ายเปิ้น ก็เฮาทำดี กึ๊ดดี พูดดีนี่ก็ได้บุญละ เอ้ยนะ สาระ เป๋นบุญละ ผู้ตี้ประสงค์จะทำบุญ เปื้อว่า เปื้อหื้อเกิดความบุญจริงๆ ควรทำความเข้าใจ๋หื้อกระจ่าง เนี่ย เอาหื้อดีก่อนเนาะ เนี่ย ก๋านบุญ แหมกำนึ่งก็ได้เข้ามาเถิงตานามัยบุญเกิดจากก๋านหื้อตานเนี่ยก่ะ มียาวอยู่เน่อ สาระเน่อ อันนี้เอาไว้ตะอี้ก่อน เตื้อหน้าค่อยมาว่า ตาน ศีล ภาวนานี่นะ เปิ้นมีข้ออธิบายยาวอยู่ ศรัทธาญาติโยม อันเดียวตุ๊ลุงขออัน เอานี่มาว่าตำกำนี่ก่อนเน่อ หยัง เป๋นอันกำอันนี้เน่อ เป๋นกำมุทิตา กำมุทิตานี่แปลว่าหยัง ลองฟังผ่อเน่อศรัทธา มุทิตาก็คือความพลอยยินดี อย่างเฮาไปฉลองพัดยศ ก็ฉลองก๋านตั้ง ฉลองต๋ำแหน่งใผก็ต๋ามว่ามุทิตา แสดงความชื่นชมยินดีกับต๋ำแหน่งหน้าตี้ของเปิ้น ตี้เปิ้นเลื่อนยศกั๋นนะ ก็ได้ลองฟังผ่อเน่อ มุทิตา นี่ ความมุทิตานี่พลอยยินดีเน่อ บ่ขอยบ่โยนใผ เปิ้นมั่งมีสีสุขได้ดิบได้ดีก็ โอ้ พลอยยินดี เปิ้นเรียกว่ามุทิตา มุทิตาจิตนี่นะ เวลาครูบาอาจ๋ารย์ก็ดี เปิ้นฉลองพัดยศนี่ เฮาไปแสดงมุทิตาจิตนี่นะ ถ้าว่าคนเฒ่าคนแก่เปิ้นเสี้ยงบุญไป เฮาก็ไปแสดงความอาลัยนี่นะเนาะ นะ มันเป๋นแหมอย่างนึ่งนะ มุทิตานี่เปิ้นมีกำกลอนลวงหน้าหื้อหน่อยว่า ก๋านยินดีในบุญตี้คนอื่นสร้าง เหมือนปูทาง ก๋านวางใจ๋ให้เหมาะสม มุทิตาอยู่เนืองนิตย์ ไม่ริษยาคน จะหลุดพ้นความร้อนใจ๋ ไปถูกทาง นี่ เปิ้นว่าก๋านมุทิตาจิตนี่ ยินดีในก๋านตี้ว่าคนอื่นเนี่ยนะ ทำดีหรือว่าได้ดี เจริญรุ่งเรืองก้าวหน้าในชีวิตก๋านงานของเปิ้นเนาะ ก็เหมือนกับก๋านฝึกจิตฝึกใจ๋ของเฮา ปล่อยวางบ่ริษยาใผ เมื่อใผได้ดิบได้ดีกว่าต๋น นี่ ศรัทธาเน่อ ไปขอยเปิ้นน่ะลงเน่อ เพราะว่าเฮาอยู่ เปิ้นว่า เพราะฮู้อยู่เต็มอกว่าวาสนาใผก็วาสนามัน วาสนาใครก็วาสนาใคร มันบ่เหมือนกั๋นเนาะ มีสูงมีต่ำ มีดำมีขาว มันเอามาเปรียบเทียบกั๋นบ่ได้หรอกเอ้ยนะ เพราะว่านิ้วห้านิ้วนี่นะ มันยังสั้นยาวบ่เต้ากั๋นเลย แล้วเฮาทุกชีวิตนี่นะ ทุกๆ ชีวิตจะเกิดมามีบุญวาสนาเต้ากั๋นอย่างใดบ่ได้เน่อ ศรัทธา คนเฮาสร้างบุญมาบ่เหมือนกั๋นนะ นะ เพราะว่าต้นทุนชีวิตของทุกๆ คนสร้างมาไม่เท่ากั๋นนั่นเอง นี่ บางคนนะศรัทธา โอ้โธ่ พญาปึกขยือขนาดเนี่ย แต่รูปร่างสวยงามนะ เนี่ย แต่ว่าหาปัญญาบ่ได้ ก็ในธรรมเปิ้นได้ว่านิพพานสูตรนะหลวงก็ นะ บางคนนี่ โผโต้ เป๋นคนร่ำคนรวยนะเนาะ แต่เป๋นพยาธิพยำมันเป๋นเนี่ยนะ กรรมใผกรรมมัน เปิ้นว่าคนอื่นเขาได้เป๋นหัวหน้านะ ได้เป๋นผู้จัดก๋าน ได้เป๋น เปิ้นว่าได้เป๋นเจ้าของบริษัทนี่นะเนาะ แต่ว่ามันบ่ได้หมายความว่าเฮาจะต้องได้เป๋นเหมือนเขาเสมอไป เออ แต่กั๋นเนาะ เปิ้นเป๋นก็ปล่อยเปิ้นเป๋นไป ก็บุญเก่าของเปิ้นสั่งสมมาเนาะ บุญใผบุญมันน่ะหลวงเน่อ วาสนาของคนเฮานี่มันก็วาสนามันบ่เต้ากั๋นนะ บ่หันว่าเฮาเนี่ยจะต้องไปตุ๊กข์ร้อนหยังเลย บ่ต้องตุ๊กข์ร้อนอกร้อนใจ๋ หรือว่าเดือดร้อนหยัง ตี้อันเขาได้อยู่แล้วในต๋ำแหน่งนั้นๆ เอ๊ะ โต๊ะ โต๊ะ นะ คนมาถาม เขาได้ต๋ำแหน่งเขาซื้ออันนั้นบุญเปิ้นกา ก็บุญสตางค์เปิ้น เออ เขาก็ตุ๊กข์ก็ตุ๊กข์เหียมต๋ายอะ ผลงานจะดีแต๊นะ มันได้เข้าหน้าเข้าต๋า เออ เปิ้นร่ำเปิ้นรวยอะ เปิ้นซื้อต๋ำแหน่งอะ อันบุญเก่าเปิ้นอะ เฮ้ย ตุ๊ลุงก็ตอบบ่ได้มัน ตอบบ่ได้เหมือนกั๋นเนาะ บุญสตางค์มันก็หื้อเนาะ บุญเปิ้นได้สตางค์นัก ได้อยู่ต๋ำแหน่งนั้นๆ นะ แล้วก็ทำไมเฮาถึงบ่เอาเวลาตี้เฮาเนี่ยมีอยู่ไปพัฒนาคุณภาพชีวิตนะ ศักยภาพของตนเองหื้อดียิ่งขึ้นล่ะ นี่ แต่กั๋นเนาะ พัฒนาตั๋วเก่าเนาะ เปื้อตี้จะสามารถประกอบกิจหน้าตี้ตนหื้อได้ดียิ่งๆ ขึ้นไป ดีๆ เต้าตี้จะดีได้นะ ก๋านตี้หันคนอื่นได้ดิบได้ดี แต่เฮาบ่ได้ดีต๋ามเขา ก็บ่เป๋นหยังนะ อย่าไปเอามาเปรียบเทียบกับชีวิตของเฮาเน่อ คนเฮานี่ถ้าว่าเฮาเอาชีวิตของเปิ้นมาเปรียบเทียบกับเฮาอะนะ เปิ้นว่าบ่ดี เฮาต้องเป๋นตั๋วของตั๋วเองนะ ภูมิปัญญา ภูมิฮู้ ภูมิธรรม เฮาไปเปรียบเทียบกั๋นบ่ได้นะ บางคนนี่ละเด็กละอ่อนเกิดมาเนี่ย ยังตั๋วน้อยอยู่นะ ทองสวดจะดีอะเนี่ย ทองสวดทองโย ละอ่อนเหมือนกั๋นแต๊ๆ แล้วมันตอกมันยังตอกบ่ได้นะ ของดีเปิ้นมีมาเนาะ เปิ้นว่าหันจ๊าง จะไปขี่ต๋ามจ๊างสุมาเน่อ เพราะมันบ่ได้หรอก เพราะว่าหยัง ปรับจิตปรับใจ๋ของตนเองไว้เป๋นก๋างๆ นะ มัชฌิมปฏิปทาไว้ก่อน อย่าไปอิจฉาริษยาใผๆ เขา ใจ๋ของเฮามันก็จะเร่าร้อนเสียเปล่าบ่ได้นะ ก๋านเฮาไปคอยไปโยนเปิ้นนะ แต่ถ้าจิตใจ๋ของเฮาเร่าร้อนนี่นะ ความตุ๊กอกตุ๊กใจ๋ของเฮาเนี่ย มันจะมาสู่ในอกในใจ๋เฮา ก็อยู่ ฮู้ เปิ้นว่าก็อยู่ตี้ตั๋วเฮานั่นแหละนะ ตี้เฮาจะปรับจิตปรับใจ๋เฮา ก็อยู่ตี้ตั๋วเฮานั่นแหละ คนอื่นตี้เขาบ่ได้มาตุ๊กฮ้อนตุ๊กใจ๋กับเฮาเลย ตี้เฮาไปคอยไปโยนเขา เขาก็บ่ตุ๊กบ่ฮ้อนหยังนะ ตั๋วเฮาเองนั่นแหละนะ ตี้จะตุ๊กจะฮ้อน ตั๋วเฮาเองนะ เปิ้นว่าใส่ใจ๋ลงไปหื้อเต๋มไปเลยว่าเฮา ผลงานของเฮาเป๋นจาใด มันออกมาดีดีนะ แล้วก็ชีวิตของเฮาก็จะสามารถพัฒนาไปอีกเลยๆ จ๋นประสบความสำเร็จนะ ตั้งอกตั้งใจ๋ทำก๋านทำงาน โดยตี้ว่าไปฮับจ้างเปิ้นก็ดี เปิ้นเป๋นเงินเฮาเป๋นแฮงนี่นะเนาะ เออ เปิ้นเป๋นเงินเฮาเป๋นแฮง หื้อมันสมดุลกั๋นนี่นะ บ่อิจฉาริษยาใผ บ่อิจฉาริษยาใผ อ่ะ จบไปดีก่อนเนาะ ศรัทธาญาติโยม เออ อันนี้ก็เป๋นคติธรรมเนาะ เล็กๆ น้อยๆ อาจจะเป๋นก๋านตี้ว่ากุกุมะมะไปพ่อง วนไปวนมาพ่อง เอ้ยนะ เออ มันเป๋นของเก่าเนาะ ศรัทธามาเล่าสู่จู้กั๋นฟังไป ก็เดี๋ยวชั่วโมงตี้สอง ก็จะน้อมนำเอาหลักธรรมธรรมแบบนั้น แล้วเล่านิทานตวยเน่อ ศรัทธาเนาะ ฟังกั๋นไปเต๊อะนะ ฟังกั๋นไป เดี๋ยวจะยอบยั้งกั๋นเน่อ จะพักเบรกหื้อหน่อยกั๋นนะ ศรัทธาเนาะ เดี๋ยวเฮาก็ค่อยมาอู้กั๋นต่อนะ เดี๋ยวพักเบรกกั๋นก่อน เจริญปอนกั๋นเน่ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอวนะ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำลงคอ แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่ายนะ ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา เวลานี้ก็เป๋นเวลาอยู่ 16:09 โอ้ 4 โมงกับ 9 นาทีแล้วเน่อ ศรัทธาญาติโยม วันเวลาก็โวยอะเนาะ ศรัทธา วันเวลาก็ล่วงเลยผ่านไปโวย ปี้น้องศรัทธาบางต้านบางคนเนาะ ก็ไปเยียะก๋านทำงานต่างถิ่นต่างแดนเนาะ ก็ก่อยเยียะก่อยทำกั๋นไปเน่อ ลุงเน่อ อย่าง 2-3 วันตี้ผ่านมาเนี่ย ตุ๊ลุงเขาเนี่ยกับพระเณร ก็แป๋งห้องน้ำห้องส้วมอันเก่า แล้วมา 2512 ว่าละ หลวงพ่อบอกอะ พอดีไม้ยุ้มหินก็หามันตกใส่อะ ใส่หลังคาโฮงครัว แล้วก็ตกใส่ห้องน้ำห้องส้วม มี 10 ห้องกั๋นเนาะ สมัยป้ออาจ๋ารย์นั้นเล่าอะเนาะ แล้วก็พอดีว่าไม้มันโผะเอ้ย ไม้คือ ไม้อันก๋านฝากับมันโผะ ก็เลยเอาเหล็กมาเสริม อันใดตี้มันยังคงทนก็ป่อยมัน อันมันโผะก็เอามันออก แล้วเอาเหล็กมาเสริมไว้ก่า แป๋งกั๋นไปโดยแฮงพระเณร แล้วก็สลาเก๊าก็มาตวย หลวงพ่อก็คุมเซิงเอ้ ตุ๊ลุงก็บ่ยังเยียะหื้อ ก็ยืนดินในบนอากาศนะ คนเฒ่าขึ้นตางบนก็บ่ได้นี่ ป้าน้อยเขาเล่นเน็ตนะก่า โอ้ ตี๋เหล็กนี่จัดเด็ดแน่ หลวงพ่อว่า โอ้ ไอ้หมู่เท่นี่มันออกไป มันน้อย มันจะได้เป๋นสลาเก๊านะ ก็มาจากหลวงพ่อน่ะ ไปศิลปศาสตร์วิชาความฮู้ของเขาน่ะ ตั้งแต่ทำหุงหาอาหารน่ะ แหมกิ๋นลำเน่อ อันนี้ก็แรงงานเนาะ ศรัทธา แล้วก็อัน วันนี้ก็มีคณะเครือญาติโยมของตุ๊ปี้หนึ่ง ตุ๊ปี้หนึ่งนี่ภูมิลำเนาเดิมนี่เปิ้นอยู่อำเภอสันป่าตองเนาะ เปิ้นก็มาบวชอยู่ตี้ตางธรรมกายในศูนย์ปฏิบัติธรรมอำเภอดอยหล่อนะ แล้วก็เปิ้นก็ใค่มาอยู่ตี้สูงอยู่บนดอย ก็มาอยู่ตวยกั๋นนี่ได้ 2 พรรษาแล้วอีกอะ ทีนี้เปิ้นก็อัน ปอเปิ้นมาตานเตนกับญาติปี้น้องเปิ้นนะ ตานเตนตี้หลวงพ่อ โอ้ ปี๋นี้ฮู้สึกว่าบ่มีหลายนะ ศรัทธา เปิ้นมาตานเตนกับก่อนนี่หมดทึดๆ อะนะ เดี๋ยวนี้ก็มันเมินได้มาอีกกำนึ่ง ก็แล้วแต่มันเกี่ยวกับเศรษฐกิจเนาะ ศรัทธา ว่าเปิ้นว่าตั๋วนะ ศรัทธามีเงิน ตุ๊ก็มีเงินนะ ก็ตุ๊มาเยียะมีเงินตุ๊ ก็กระเป๋าตุ๊ก็อยู่ตี้ศรัทธานี่ ก็เปิ้นมานิมนต์นะ เอาไปยื้อ เอาไปฮับจ้างไว้ก็เมานี่ กระเป๋าโยมก็คือกระเป๋าอาตมา จะปันได้นะ เปิ้นต้องปู๋จาเนาะ ปู๋จานิมนต์ตุ๊ไป ตุ๊นิมนต์ไปเตสน์ธรรมก็แล้วอะ เป๋นจี้ดู อ่ะ ว่าไป ตอนนี้จะเอาเรื่องพระพุทธเจ้าเองเนี่ย เรื่องของพระพุทธเจ้าเองมาเล่าสู่จู้กั๋นฟังนะลุงเน่อ มีคราวนึ่งเน่อ นางมาคันธีนะ นางมาคันธีนี่ก็ซึ่งเดิมนะก็เป๋นลูกของพราหมณ์คนนึ่งเนี่ย ซึ่งพราหมณ์คนนี้นะ จะยกถวายพระพุทธเจ้า นี่ ยกลูกสาวพระพุทธเจ้านะ ถวายพระพุทธเจ้า เพราะบ่ฮู้ว่าเป๋น เพราะว่า เพราะเปิ้นบ่ฮู้ว่าเปิ้นเป๋นพระพุทธเจ้านะ เมื่อพระพุทธเจ้าบ่ทรงฮับเนาะ แล้วก็ตรัสว่าเพียงแต่พระบาทของพระองค์เปื้อน แน่ เปิ้นว่าตรัสเพียงแต่พระบาทของพระองค์เปื้อนเนี่ยนะ มีผู้หื้อเช็ดพระบาทตี้ตั๋วนางมาคันธี ก็จะบ่ยอมเช็ด เนี่ย ก็บ่ยอมเจ็ด นางมาคันธีก็จึงผูกอาฆาต ผูกอาฆาตพระพุทธเจ้า อยู่มาภายหลังนี่ก็ได้ไปเป๋นมเหสีของพระเจ้าอุเทนเนาะ โอ้ ได้ไปเป๋นใหญ่เป๋นโตเน่อ ของพระเจ้าอุเทนในเมืองโกสัมพี นางได้เป๋นอัครมเหสีของพระเจ้าแผ่นดิน แล้วก็เมื่อหันพระพุทธเจ้ากับพระภิกษุสงฆ์เสด็จมาในเมืองโกสัมพีแล้วนะ ก็จึงตรัส ก็ตัดสินบุญนะ ติดสินบุญจาวบ้าน จาวบ้านจาวเมืองว่า พวกท่านพร้อมกับบ่าวไพร่ จงปากั๋นไปด่าสมณะโคดมก่อนเนาะ นะ จ้างเปิ้นไปด่าพระพุทธเจ้าอะ หื้อหนีไปจากเมืองโกสัมพีเฮานี่ หื้อมัน หื้อหนีไปเอกอะ ปรากฏว่าพวกมิจฉาทิฏฐิเนี่ย ก็ปากั๋นไปด่าพระพุทธเจ้า เวลาเสด็จไปบิณฑบาตก็ไปด่าพระพุทธเจ้า พร้อมโดยถ้อยคำอันร้ายกาจเน่อ อันหยาบจ๊ากล้าคะนอง มีต่างๆ นานาหลายประก๋าน พระอานนท์ซึ่งเป๋นพระอุปัฏฐากอยู่ตังหลัง ก็เลยกราบทูลว่า ขอพระพุทธเจ้าพระองค์เจ้า จงมา จงไปจากเมืองนี้เต๊อะ เอ้ยนะ บ่ต้องไปอยู่ เขาด่า เอ้ยนะ ไปอยู่เนี่ยตี้นี่ บ่ใจ้บ้านบ่ใจ้เมืองเฮา บ่ต้องอยู่แล้ว เฮาไปเมืองอื่นดีกว่าปะ เนี่ย พระพุทธเจ้าก็จึงตรัสถามพระอานนท์ว่า ถ้าเฮาไปเมืองอื่น เขาก็มาด่าเฮาอย่างเมืองนี้ แล้วจะเยียะจาใด จื้อเฮาหนีไปไหน เอ้ยกะ พระอานนท์ก็ทูลบอกว่า เฮาก็หนีไปเมืองอื่นติ๊กๆ อะ เนี่ย ไปเมืองนั้น ไปเมืองนั้น ไปเลยๆ อะ นี่นะ พระพุทธเจ้าก็ตรัสว่า ถ้าตี้เมืองอื่น เขาด่าอีก เฮาก็จะไปตี้ไหน ก็ทูลว่าเฮาก็ไปอีกหลายๆ เมืองนี่นะ พระอานนท์ก็ว่าไปหลายๆ เมือง จึงตรัสว่า ทำอย่างนั้นก็บ่ควรเน่อ อานนท์เอ้ย เมื่อว่าเรื่องเกิดตี้ไหนก็หื้อดับเสียตี้นั้น นี่นะ เรื่องจะได้สงบ มันบ่ได้ไปเมืองอื่นละ นี่นะ ตี้นั้นก็ควรตี้จะหื้อมันระงับกับหายเหตุตี้นี่อะนะ บ่ต้องไปเมืองอื่นละ นี่นะ พวกตี้ด่าเฮาก็คือ เปิ้นว่าพวกตี้ด่าเฮาคือใผ พระอานนท์ก็ทูลว่า ก็พวกจาวบ้านจาวเมืองเนี่ย ตี้เปิ้นบ่เหลื่อมใส ว่าพร้อมกับบ่าวไพร่ของนางคันธี พระพุทธเจ้าก็ตรัสว่า นี่แน่ อานนท์ เฮาเปรียบเหมือนจ๊างตี้เข้าสงครามแล้วนะ เพราะว่าก๋านรอดทนต่อลูกศร กำด่ากำแจ้งนี่บางทีก็เหมือนกับลูกโดดลูกศรนะ อันมันจะมาโดยทิศทั้งสี่เน่อ ตางซ้าย ตางขวา ตางหน้า ตางหลัง มันก็จะมาหมดอะ กำครหานินทาเหมือนกับลูกศรนะ เฮาหันหน่อยนี่มันบานปลายไปดีๆ ดู ใค่ฮู้ข่าวหยังต่างๆ เนี่ยนะ แปลว่าไปวัดเลยนะ โอ้ บ่ใจ้ก่ะ ไปกาดก่ะ ไปกาดก็ไม่กล้า เขาเปิ้นตึงเล่ากั๋นด้วยนะ กั๋นว่าใค่ได้ยินก่ะ เสียงตี้บ่ดีบ่ดายกั๋นนะ เขาก็ไปร้านเหล้าตองนั่นน่ะ เปิ้นเขาอู้ เขาอู้กั๋น สุมาเนี่ย จึงจะได้แหล่งข่าวอันหมดอะนะ อันมาจากทิศทั้งสี่เน่อ ย่อมเป๋นหน้าตี้ของจ๊างนะ ของจ๊างตี้เข้ามาในสงครามฉันนั้น นี่นะ คือหมายความว่าเฮาอยู่เหมือนกับไปอยู่ในสนามรบอะ เหมือนจ๊างอะนะ มันมากู้ปายอะ กำครหานินทา หรือว่าลูกศรอะ กำครหานินทา เฮาหน้าจ๊าขวางก็เหมือนกับลูกศร ลูกธนูตี้เปิ้นยิงเข้ามากู้ด้านกู้ปายอะเนาะ พระพุทธเจ้าเปิ้นตรัสว่า นัตถิโลเกอนินทิโต คนตี้มันได้ถูกนินทานี่บ่มีในโลก เปิ้นตึงเล่าหมดอะ นะ ดีเปิ้นก็เล่า ฮ้ายเปิ้นก็เล่าหมดอะ แม้แต่นายกกับหยังเนี่ยเปิ้นเล่าหมดอะ ป้อหลวงกา ตุ๊หลวงกา ป้อแขวนกาเนี่ยเล่าหมดอะ ศรัทธาญาติโยมนะ นี่แปลว่าโลกธรรมทั้งแปด ใผบ่โดนเล่านี่บ่มีอะนะ พระพุทธเจ้ายังโดนเล่า แม้แต่พระเจ้าอยู่ในวิหารน่ะ เขายังเล่าขวัญเปิ้นน่ะ เสียดายเปิ้นปากนะ เนี่ย พระพุทธเจ้าตรัสว่า อานนท์เอ้ย เฮาเปรียบเหมือนจ๊างเน่อ เข้าไปสงคราม เข้าตี้ เข้าในโขงสงคราม แล้วก็เพราะว่าทนต่อลูกศร ต่อลูกธนูตี้มันยิงมา เอา อันมาจากทิศทั้งสี่ ย่อมเป๋นหน้าตี้ตี้จ๊างตี้จะต้องเข้าสู่สงครามฉันนั้นแน่ ก๋านอดทนต่อถ้อยคำของพวกคนถือศีล ก็เป๋นหน้าตี้ของเฮาฉันนั้นนี่ แล้วทรงแสดงธรรมต่อไปนะ เรื่องนี้เปิ้นก็จบลงไป เปิ้นจึงหันว่า เถิงพระพุทธเจ้าผู้ประเสริฐสูงสุด เถิงพระพุทธเจ้าตี้ประเสริฐสูงสุดนะ ก็สุดโลกแต๊ๆ ก็ยังถูกด่าถูกนินทา เพราะฉะนั้น เมื่อเฮาถูกด่าหรือว่าก็ควรตี้จะสอนตั๋วเก่าว่า อย่าโกรธเขาเลย เพราะพระพุทธเจ้าแท้ๆ เขายังด่า จบ ศรัทธาญาติโยม อันนี้เป๋นกำครหานินทาเน่อนะ ตี้มันจะมาทุกด้านทุกฝ่าย ใผบ่โดนเล่าขวัญนี่มันตึงมีในโลกเน่อ เปิ้นว่าแหมก้อนแหมหยังก็ อันกาเล อันหยังก็ อันกาเลเหมือนเทน้ำเองอะ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน แม้แต่พระติมายังราคิน ไฉนมนุษย์เดินดินกินข้าวแกงอย่างเราไม่ถูกคนนินทา เนี่ย อันตึงโดนหมดอะนะ ปอหลวงก็ดี ผู้ช่วยก็ดี อบต. นายก ตุ๊หลวงก็ต๋ามเดี๋ยวนี้ โดนเล่าขวัญหมดอะ ใผจะมาหยุดยั้งเขาได้เนาะ เฮาน่าจะขวัญกั๋นไป หรือว่าลุงหยังก็ตี้ตุ๊ลุงทองว่าน่ะ มันเล่าไปหมดอะนะ เล่าไปหมด หล้าต๋ำหล้านี่มันมีใผเล่าอะก้าเนี่ย มันก็ไปนอนเลยปื้น 9 โมง โมงป้อมไว้นะ เล่าไป เล่าไปเลยหลับไปนะ โมงตกใส่ปากมันก็ ปุดโถโผ ก็มันหน่วยใหญ่ มันนินทาก่อนด้วย มันนินทา โอ้ โมงนี่กว้างแต๊ก้าวาเนี่ย หน่วยน้อย ไอ้ดอก มันผอมฟัก มันเต่า มันแตง แล้วมันเครือน้อย แล้วหน่วยจะใหญ่ มันเอาไปเปรียบกันเนาะ นี่ก็เล่าไป เล่าไป จุ่มไป ก็หลับไป ก็โมงตกใส่ปากมันก็ ปุดโต สะดุ้งตื่นเนี่ย ปุดโต ก็มันหน่วยมอมเต่านี่ หูเฮาแหลวแล้วนี่ แต่หันมานี่มันเล่าไปนะ อันนี้ก็คือครหานินทาเนาะ ศรัทธาญาติโยม มันตึงมีเหมือนกั๋นหมดอะ ใผบ่โดนเล่ามันตึงมี เล่าไปเต๊อะนะ กั๋นใผเล่าเฮาก็หมายความว่าเขาก็ยังกึ๊ดเถิงเฮาอยู่ เฮายังอยู่ในหัวใจ๋เขาอยู่ กึ๊ดว่าอย่างนี้เต๊อะเนาะ เฮายังอยู่ในหัวใจ๋เขาอยู่เนี่ย เอาคติธรรม ใผตี้มีเปิ้นส่งไปคือโภชนาการเน่อ นี่โภชนาการนะ บำบัดโรคมีหลายนะ 10 ข้อ มีหลายข้อนะ มันมีหลายข้อ เป๋นจาใดก็ลองฟังผ่อเน่อ อันนี้นะ เอานี่แถมกำนึ่ง ใครตี้มีเปิ้นฮักส่งไป อันนี้เปิ้นว่านะ โภชนาการเน่อ บำบัดโรคนะ มีหลายข้อ ข้อตี้นึ่งเปิ้นว่า ดื่มน้ำอุ่นน้ำฮ้อน ปลอดโรคว่ะนะ ปลอดทุกโรค แต่ก่ำเจ๊าตุ๊ลุงก็จิบน้ำฮ้อนมาละ ในกาแฟกิ๋นในซองนึ่ง หื้อมันต๋าเป่งนะ มันตื่นเจ๊าตุ๊ลุงเนี่ยนะ แล้วก็อันดื่มน้ำฮ้อนตวยไป อู้ ดื่มน้ำอุ่นน้ำเจ๊าฮ้อนแต่ว่ามันเก่า เปื้อเป๋นก๋านตี้ว่าปลอดทุกโรคว่ะ ข้อตี้สอง กิ๋นไข่ลวกวันละสองฟอง นี่ ใส่พริกไทยดำต๋ำ ต๋ำใส่ 1 จ๊อนจาว่ะนะ แล้วก็ห่างไก๋จากโรคอัลไซเมอร์ บ่ต้องไปหาหมออะ อัลไซเมอร์นี่มันมีนะ แต่มันขี้ลืมเนี่ย ศรัทธาเอ้ย คืออยากมันตะลืมแต๊นะ ซ้ำเตอเนี่ยเตียวมาเถิงห้องส่งบ่ได้ เฮ้ย เฮาลืมอย่างไหนอะ ต้องเตียวไปปิ๊กไปใหม่ ไปตั้งหลักทำใหม่นะ เออ แต่เฮาลืมหายใจ๋ โอ้ บ่ใจ้ ลืมมานะ นี่ก็ว่าไป นี่ลืมหายใจ๋ก็ต๋ายก็ตวย ลืมอะไรก็ลืมได้ อย่าลืมหายใจ๋ เถิงวันนี้เฮามีก๋านนะ เฮาบ่ใจ้ว่าอยู่บ่ได้นะ หยังอยู่ตุ๊ ก็เฮาหายใจ๋เถิงวันนี้เฮาก็ทำงานเนาะ คันเฮาบ่หายใจ๋เฮาก็ต๋าย ข้อตี้สาม หยุดกินน้ำตาลทราย โอ้ ป้อก้า น้ำตาลทรายมันละมาเดือดลุงก้า เพราะเป็นสาเหตุก่อให้เกิดโรคต่างๆ หั้น เออ เกิดโรคต่างๆ ว่ะ น้ำตาลทรายนะ กิ๋นน้ำอ้อยเอาลอเนาะ กิ๋นน้ำอ้อยเอาลอ เอา ต่อไปข้อตี้สี่ กินทุเรียนช่วยรักษาโรคหลายโรค นี่ โอ้ย มันทุเรียนก็ของมักแต๊ๆ ก้า วันนั้นไปตี้บ้าน ตี้อันวัดอันปะหลวงยงหลวงเล็กเขา ตี้เนี่ย ร่องทานตาลี เออ เปิ้นจะเลี้ยงข้าวเนี่ย อันเดียวเปิ้นยกอันนั้นมาลอ ยกหยังมา ข้าวมันทุเรียนน่ะลุง เออ ข้าวมันทุเรียนเนี่ย ตวยก็เอามาตำไว้ตรงหน้าอั้นนี่เนาะ แล้วก็ โอ้ มันไปปอ ก็เดี๋ยวหมู่นั้นมา เอามาถ้วยหน่อย เดี๋ยวหมู่นั้นมา เอามาถ้วยหน่อย เสี้ยงสามถ้วยอะตุ๊ลุงอะ โอ้ อันนั้นมามันจะกิ๋นก้าตุ๊ลุง เฮ้ย เฮ้ย กิ๋นแล้ว เฮ้ย หากเลือดตาปุด ตุ๊ลุงทองว่านะ แต่กะวันนั้นหายไปสามถ้วยนะ ข้าวมันทุเรียนตี้อันวัดร่องทานตาลีนะ รักษาโรคเน่อ ต่อไปข้อตี้ห้า แต่ว่าอู้ไปแล้วนี่เป๋นราชาผลไม้เน่อ ทุเรียนนี่มันมีตกนะ กิโลนี่เป๋นร้อยอะลุงเอ้ย แล้วคนก็ยังกิ๋น ยังซื้อกิ๋นกั๋นอยู่ มันมักนี่เนาะ ข้อตี้ห้า แตงโม กิ๋นแตงโมคือมะเต้านะ กิ๋นแตงโมคือมะเต้า หื้อแก้เลือดอุดตันลิ่มเลือดว่ะ จ้วยหื้อบำรุงเลือด และจ้วยบำรุง ถ้าเป๋นป้อจายก็จ้วยหื้อแข็งแรงอี้นะเนาะ ข้อตี้หก สตรีก็กิ๋นสับปะรดนะ กิ๋นเป๋นยานะ ข้อตี้เจ็ด กิ๋นก๋วยไข่ นี่จ้วยบำรุงตับ บำรุงไต ผิว ตา กระดูก นี่ เหมาะสำหรับคนตี้ทำงานหน้าคอมพิวเตอร์เนาะ คอมพิวเตอร์นี่เนาะ ทำหื้ออันสดชื่นดี ข้อตี้แปดลง ข้อตี้แปด กล้วยน้ำว้านำไปเผา เนี่ย ไปเผา โอ้ ปิ้งกล้วยกั๋นน่ะ ไปเผาทั้งเปลือก ช่วยรักษาปอด หัวใจ ตัวร้อน แล้วก็เบาหวาน แฮ ปี๋นี้ดูมันมีสรรพคุณเป๋นยานะ สรรพคุณเป๋นยาหมดอะ หยังก็ต๋ามเต๊อะ ดอกหญ้า ดอกขาว หญ้าเมืองวายเนี่ย บ่ต้องมีจั๊บผ้าบาด เอามาตุบๆๆ เอามาโมะใส่ตี้แผลหั้นนะ บ่ต้อง มันตุ๊ดเลือดเลยแหละ เลือดหยุดเลยแหละ ศรัทธาเนาะ เอาข้อตี้เก้านะ ข้อตี้เก้า กล้วยหอม เด็กถ้ากิ๋นจ้วยหื้อมีความจ๋ำ นี่ มีความจ๋ำดี ละอ่อนนะ ข้อตี้ 10 น้ำมันมะพร้าวนะ สกัดเย็น ใจ๊กิ๋นแล้วก็นวดหน้า นวดร่างก๋าย ทำหื้อกระดูกอ่อน ว่าหำใจ๋สุมาเต๊อะ ทำหื้อดูอ่อน บ่ดูอ่อนไผได้เยียะ ทำหื้ออ่อน ดูอ่อนกว่าวัย ฮักษาฝ้า ผมว่าฮักษามาอยู่ แก้ ฮักษาฝ้ามันหายอะเนาะ อันนี้ก็ฮักษาฝ้าแล้วก็กะนะ กะเป๋นฝ้านั่นกั๋นนะ ดีมากว่า ข้อตี้ 11 โห มีหลายข้ออยู่เนาะ กิ๋นน้ำมันหมูดีตี้สุด เพราะซ่อมสร้างเนื้อเยื่อได้ เนื้อเยื่อได้ ตี้เหลือขับทิ้งไป นี่ แล้วข้อตี้ 12 อ้าว แค่นั้นจบอะเนาะ กิ๋นหอมแดงหอมขาว ดู กิ๋นกระเทียมต๋ามด้วยมะนาว แล้วมาฝานกะบางๆ เอามาใส่ว่า เปื้อหยัง เปิ้นว่าดับกลิ่น เปื้อลดไขมันตั๋วร้ายในหลอดเลือดว่า ดีกว่ากิ๋นยาลดไขมัน ซึ่งมีผลข้างเคียง อันตรายมาก อั้น ศรัทธา จบ จบไปเลย ศรัทธา อันนี้ข้อคิดเน่อ ขอบคุณโยมยุพิน หอมอาลา ปี้น้อยส่งมาเข้าประกวดเน่อ เก้าอย่าง 10 12 อย่างลงพอดีนะ อันนี้ก็จบลงไป อ้าว ต่อไปก็หลัง 4 โมงนี่โยมเอ๋ย แถมเป๋นจั่วโมงบ่ เอาหยังมาว่าแถมตุ๊ มีกะ มีอยู่ นิทานยังบ่ได้เล่าเด้อนะ ข้อเกร็ดความฮู้เล็กๆ น้อยๆ ญาติโยมตังหลายเนาะ เอาอันนี้ก่อน หนังสือคู่มือพุทธมามกะ เปิ้นก็บอกว่าองค์พระสัมมาสัมพุทธเจ้ากล่าวและก็ทรงค้นพบวิธีก๋านกลั่นกาย วาจา ใจ๋หื้อบริสุทธิ์ มาหื้อแก่เจ้าโลกได้ แน่ แล้วก็ทรงอุทิศจีวิตเป๋นเดิมพันหลายครั้งหลายหน ก๋านตี้บุคคลใดตี้จะมีก๋ำลังใจ๋สูงส่งปอตี้จะฟันฝ่าอุปสรรคนานาประก๋าน เพราะเล็งหันคุณค่าของก๋านบรรลุธรรมยิ่งกว่าชีวิตของตน นั้นหาได้ยากยิ่ง แน่ แต่ทว่าในขณะตี้เฮายังมีก๋ำลังใจ๋เข้มแข็งนะ ปอตี้จะเอาจีวิตเป๋นเดิมพัน ก็จะต้องมีสิ่งต้องปฏิบัติต๋ามอยู่บ่ขาดอยู่สี่ประก๋านเน่อ นั่นก็คือหยัง ข้อตี้นึ่ง อย่าห่างกัลยาณมิตร นี่ เปิ้นว่าจะได้ห่างจากอันมิตรดีๆ นะ อย่าไปห่าง หมั่นไปหา หื้อหมั่นไปขึ้นสู่ลุกหาคู่ดี เปื้อหื้อเกิดความคุ้นเคยกับต้าน เปื้อว่าเป๋น เมื่อปบกั๋น เปิ้นว่าข้อบกพร่องตี้ไหนเนี่ย ของเฮาตี้ไหน เปิ้นก็จะกล้าตักเตือนเฮาโดยบ่ต้องเกรงใจ๋ เนี่ย ความคุ้นเคยเป๋นญาติอย่างยิ่ง วิสาสาปรมาญาติ อ้าว ต่อไป ข้อต่อไปก็คือ ข้อตี้สอง หมั่นฟังธรรมอย่าขาด นี่ ศรัทธาญาติโยม อย่างตุ๊ลุงเตศน์ไปเจ๊าก็ฟังไปฮู้เรื่องพ่อง ฟังน้ำฟังธรรม ควรลัก ชอบฟังเพลงนักเลง ชอบฟังข่าวคนใจ๋บ่าว ชอบฟังซอ คนตี้มอกก๋ำเปิ้งก๋ำป้อ ชอบฟังนิยาย คนเปิ้นใค่สบาย ชอบอาบน้ำฟังธรรม อย่างป้อหลวงแม่หลวงเขานี่กะเนาะ ฟังไปเต๊อะนะ สัพพะทานัง ธัมมะทานัง จินาติ ฟัง หมั่นฟังก็หมั่นฮู้ หมั่นฟังธรรมอย่าได้ขาด นี่ดูเปิ้นว่านะ เปื้อเป๋นก๋านสั่งสมความฮู้ แล้วก็เตือนสติ บ่หื้ออันออกนอกลู่นอกตาง นี่นะ ศรัทธาเนาะ แล้วข้อตี้สาม หมั่นนำธรรมะมาไตร่ตรองนะ หมั่นทำเอาธรรมะมาไตร่ตรอง หื้อเข้าใจ๋วัตถุประสงค์ในก๋านปฏิบัติ และก็หันคุณค่าของธรรมะยิ่งกว่าชีวิต นี่ ข้อสุดท้าย ข้อตี้สี่ หมั่นปฏิบัติธรรมอย่างสม่ำเสมอ เปื้อหื้อมีตี้ปึงในตางก๋าย ในก๋านทำก๋ำจัดป๊นตุ๊กข์ และก็มีก๋ำลังใจ๋ตี้จะทำความดีหื้อยิ่งๆ ขึ้นไป นี่นะ ผู้ตี้ฝึกอบรมต๋ามเส้นตางนี้ละเต้านั้นเน่อ ตี้จะสามารถฝ่าตุ๊กข์นานาประก๋าน ฝ่ากฎแห่งกรรม และก็ฝ่ากฎแห่งไตรลักษณ์นะ ต๋ามพระสัมมาสัมพุทธเจ้า เข้าไปสู่นิพพานได้ นี่ก็คือวิธีก๋านแหกคุก แหกคุกจากวัฏสงสารเน่อ ตี้มีปรากฏอยู่ในพระพุทธศาสนา และก็เป๋นก๋านตางลอดสายเดียวตี้องค์พระสัมมาสัมพุทธเจ้า ทรงทิ้งไว้เป๋นมรดกธรรมหื้อแก่จาวปุถุโลกนะ ดังนั้นตี้สิ่งตี้เฮาจะต้องตัดสินใจ๋ในเวลานี้ก็คือ เฮาก็จะติดคุกอยู่ในวัฏสงสารตลอดกาลหรือไม่ หรือว่าจะฝึกอบรมตนเปื้อบรรลุธรรมต๋ามองค์พระสัมมาสัมพุทธเจ้าไปนะ นั้นเป๋นสิ่งตี้เฮาตี้จะต้องตัดสินใจ๋นะ ตัดสินใจ๋โดยตนเอง องค์พระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสไว้ว่า พระองค์ทรงเป๋นเพียงผู้จี้แนะเต้าอั้นนะเน่อ เปิ้นเป๋นจี้หนตาง เฮาจะไปต๋ามตางตี้เปิ้นจี้หรือไม่นะ ก็แล้วแต่เฮาเนี่ย ดังนั้นเฮาก็จะต้องเป๋นผู้เดินตางต๋ามพระองค์ โดยตั๋วของเฮาเองนะ เพราะตางตี้พระองค์จี้นั้นเป๋นตางลอด เป๋นตางลอดต๋ายสายเดียวเต้านั้น ตี้นั้นของคนทั้งโลก แน่ จบไปซะนะ นะ อันนี้หนังสือพุทธมามกะเน่อ เอามาเล่าสู่จู้กั๋นฟังนี่ ก็เป๋นน้ำธรรมกำสอน สำเตอก็ได้ทำก๋านบ้านไป ของเตอก็บ่ได้เลบของอีกอะนะ สำเตอก็ขาดก๋านเลบธรรมไป แต่คืนนี่ก็หลับเจ๊า เดี๋ยวมันหลับดีเฮ้ยหลวง มันหลับเจ๊าแล้วก็ตื่นเจ๊านะ มันฮู้เวลามันเฮ้ย ฮู้เวลามัน ก็ตื่นเจ๊ามาเนี่ยก็สดชื่นดี เฮาลุกมาเจ๊านี่มันนั้น สมองมันโล่งเดียนะ สมองมันโล่งดี หาประโยชน์ไม่ได้ เป๋นจาใดนะ เปิ้นว่าทัศรถชาดก หาประโยชนะบ่ได้ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุตี้พระองค์ได้ตรัสกับอันกระทุมพี กระทุมปีกเนาะ ผู้นึ่งซึ่งก็เศร้าใจ๋เสียใจ๋ในก๋านตี้ว่า ในก๋านต๋ายของอันบิดา ป้อเปิ้นต๋ายนะ เปิ้นเศร้าใจ๋ กระทุมปีกนี่เศร้าอกเศร้าใจ๋ตี้ป้อต๋าย ก็มันเป๋นธรรมดาเนาะ นะ มันต๋ายกั๋นนี่มันเป๋นธรรมดา ศรัทธาญาติโยมตังหลาย ว่าเปิ้นว่าโตเนาะ เศร้าอกเศร้าใจ๋ในก๋านจากไปของบิดา อันบ่เป๋นทำมาหากิ๋นหยังว่าเนาะ คร่ำครวญหาเถิงผู้ตี้ต๋ายเสียจีวิตไปแล้วนะ หาประโยชน์บ่ได้ ความว่าเน่อ ในอดีตนะ พระตถาคตของเฮานั้นเสวยพระชาติเป๋นพระโอรสองค์โตของพระเจ้า พระเจ้าเปิ้นว่าทัศรถะนะ มหาราช มีนามว่ารามบัณฑิตนี่ รามบัณฑิตนี่นะ ทั้งยังมีน้องจาย น้องสาว โลมมารดาคือพระลักษณ์ แล้วก็สีดา ไอ้เนาะ สีดาถ้าเป๋นแม่ญิงเนาะ พระมารดาของพระโอรสธิดา ตังสามนั้นก็สิ้นพระชนม์ไป บ่เป๋นเวลานานแล้ว กว่าพระเจ้าทัศรถะมหาราชนี่จะทำพระทัยตั้งมเหสีใหม่ได้ต๋ามอันวัตถุประสงค์เนาะ โอ้ ยาวเหมือนกั๋นนะ ต๋ามธรรมเนียมนะ ต๋ามธรรมเนียม เดี๋ยวก่อนเน่อ ปิ่นแว่นต๋าหน่อย ตั๋วหนังสือมันหน้อย เดี๋ยวๆ เอาเบอร์ 300 ข้าวสารแล้วโปรโตเป่งลึ่งเฮา เอา ครั้งนึ่งนะ เมื่อครั้งพระมเหสีใหม่นะ พระมเหสีองค์ใหม่ได้ก๋ำเนิด เกิดพระโอรสใหม่ มีนามว่าพระรัตตะ พระรัตตะเนี่ย พระองค์ พระเจ้าทัศรถะมหาราชก็ดีใจ๋ ดีพระทัยนะ ดีพระทัยเป๋นอย่างมาก แล้วก็สัญญาว่าจะหื้อปอนแก่พระมเหสีนึ่งข้อ เนี่ย พระมเหสีก็จึงขอหื้อพระองค์เนี่ยนะ ยกมหาราชสมบัติหื้อแก่พระรัตตะ เนี่ยคือลูกคนใหม่เปิ้นนะ พระโอรส ทำหื้ออันพระราชาโกรธกริ้ว ไล่มเหสีไปนะ ทรงพระกริ้วเนาะ ไล่มเหสีไป แล้วก็เรียกพระโอรสธิดาเข้าไปเฝ้า เปื้อเล่าเถิงกำขอของอันพระมเหสี แล้วก็บอกหื้อตังสามหลบไปอยู่เมืองอื่นนะ หลบไปอยู่เมืองอื่น เปื้อหื้อมเหสีเนี่ยนะ เปื้อหื้อมเหสีทำร้ายแล้ว 12 ปี๋ ตุ๊ลุงก็งงเหมือนกั๋นนะ อันนี้อันมันได้เลียบนะลุงเด้อ หื้อลูกเต้าตังหลายได้หลบไปอยู่เมืองอื่นก่อนนะ เปื้อมเหสีจะทำร้ายแล้ว 12 ปี๋ หื้อหลัง เปิ้นว่าหื้อหลังค่อยกลับมา หื้อวันหลังก็ค่อย ตกหลังไปจ้ะเนาะ ค่อยปิ๊กมาครองราชสมบัติเน่อ ตังสามนั้นก็ทำต๋ามเนาะ ทว่าพระราชากลับสวรรคต คือสวรรคตในปี๋ตี้ 9 ปี๋ตี้ 9 เปิ้น 12 ปี๋เนาะ พระรัตตะ พระรัตตะนี่ก็คือจึงมาแจ้งข่าว อัญเจิญยังพระราม มาดิษฐ์ พระรามบดิตรนะ ก๋ำลังมาเนี่ย พระรามบดิตร หื้อมาครองราชย์ว่ะ แต่ถ้าว่าพระลักษณ์ แล้วก็นางสีดานี่นะ ต่างร้องไห้เศร้าโศกเสียใจ๋ มีเพียงพระรามบดิตรเต้านั้นตี้จะบ่แสดงความเสียใจ๋ นี่ เมื่อพระรัตถาถามสาเหตุ พระรามบดิตรก็จึงตรัสตอบว่า คร่ำครวญไปก็บ่มีประโยชน์ นี่ คนตี้เปิ้นต๋ายไปแล้ว เพราะอย่างใดเสียบิดา เสียพระบิดาไปก็บ่อาจจะฟื้นขึ้นมาได้ นี่ เปิ้นคนต๋ายแล้วบ่ได้มีฟื้น ต๋ายไปแล้วไปสู่โลกหน้าละนะ เปลี่ยนภพละ กำอู้ของอันพระรามทำหื้อพระลักษณ์แล้วก็นางสีดาเนี่ยได้สติคลายความเศร้าโศกเสียใจ๋นะ แต่เมื่อพระรัตถบัณฑิตทูลว่าพระรามกลับมาครองราชย์ พระรามก็บอกว่ายังบ่ครบ 12 ปี๋ ต๋ามตี้สัญญาของพระราชาจึงส่งน้องทั้งสองเนี่ยไปครองราชย์ ส่งน้องทั้งสองแล้วก็รองเท้าข้างนึ่งว่ะ ปิ้นตั๋วแทนของตนกลับไปนะ แล้วก็รอเวลาตี้อยู่ต่างเมืองอีก 3 ปี๋เนาะ แหม 3 ปี๋ก่อนนะ จึงจะเสด็จกลับไปสู่ครองราชย์ ในกาลต่อมาพระลักษณ์นะก็คือพระสารีบุตร นางสีดานะก็คือมารดาของพระราหุลนี่ พระภรตะก็คือพระอานนท์ ส่วนว่าพระรามนะก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านเอาแต่เศร้าโศกเถิงคนตี้เสียจีวิตไปแล้วบ่เกิดประโยชน์อันใดเลยเนี่ย ปุโธ่ โอ้ ถ้าใค่มันจบอะหลวงเอ้ย อันนี้มันบ่ได้เรียนมาก่อนนะ เอ๊ะ นี่กั๋นนะ ตุ๊ลุงกำมาแล้ว หาว่าพญาหมอก้าไอ้น่ะ อันนั้นตุ๊ลุงเล่า ตุ๊ลุงยังบ่ฮู้เรื่องเนี่ย แล้วไอ้แม่เขาต้องฮู้เรื่องอะเนี่ย สุมาเนี่ยหลวงเน่อ เอากำก็เอาดีๆ เนาะ เนี่ย กาไว้ก่อน อันนี้บ่เอาละ นิทาน นิทาน ต่อไปนี้ก็เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมนะ เอาของอาจ๋ารย์บุญเพลินกำเนาะ ม่วนงันสันเล้า เก็บหั้นใส่หั้นนะหลวงเอ้ย ก็ก๋านตี้อู้นี่มันจะบ่ฮ้ายบ่ดีนะ อย่างมึนก็บ่ได้ หันบ่ เอ๊ะ ก็เวลาไปพากย์สนามซ้ำหาย ก๋านเฮากำไม้นะ ก๋านเฮาย่างมึนนี่นะ ย่างมึนนี่เดี๋ยวพระครูอภิวัตรว่าละ ตุ๊ลุงจะไปย่างกะเปิ้นออกเปิ้นถ่ายทอดนะ เฮาต้องอู้ต่อเนื่องอะ ซะนะ บางพ่องนี่ย่างมึนน่ะ แล้วก็สถานีมันก็ดังโซ่ โซ่น่ะ เสียงมันออกเลยเนาะ ว่า เฮ้ย ช็อตไปแล้วก้าอะ เฮาต้องอู้ต่อเนื่อง อย่างอี้ซ้ำฮ้ายกะซะนะเนาะ มันมีตั๋วตักโล ก็พากย์สนามอะ คนนั้นมา อันนั้นคนนั้นมาแล้วอะ เฮาตักคนได้โล อ่านรายจื้อก้าอะ อันนี้มันนั่งเป๋นชั่วโมง ชั่วโมงเนี่ย มันต้องเกมท่าอยู่ในสนามรบนะ ต้องมีอาวุธอะนะ เอาอันนี้มาว่าก่อน นี่ตั๋วจ่วยเดโมละนะ คู่กั๋น ของคู่กั๋น นี่ เอาหยอดใบไม้ หยอดผัก หยอดหยังกำเนาะ ของคู่กั๋นมันมีหยังพ่อง นี่ เปิ้นว่าใบบ่ากอกเนี่ย เอาไปกับตำอีกุ้ง โอ้ ใบบ่ากอกเนี่ย ไปกับลาบหมูก้า กับตำอีกุ้งก้านี่ หันเป๋นจี้โด อันนี้ของกับนะ โอ้ น้ำลายปูเฮ้ย มา หยอดผักบุ้งแล้วมากับหยัง กับส้มตำว่ะ นี่ หยอดผักบุ้งนี่นะ เอาไปกับส้มตำ นี่ ผักบุ้งวันนั้นก็อัน ปี้หนานดิบก้า ปอเจริญ พรหมมาแบน เอามาถวายเนาะ อันนี้เอาเก็บในคุ้มนะตุ๊ อันนี้เป๋นผักบุ้งแดงนะ งามขนาด ผักบุ้งแค่นนะ ลำโธ่ ผักบุ้งแค่นนะนะ ปี้หนานเลินตอกเส้นนะ บ้านป่าเบาะเปิ้นเอามาถวายนะ หลายอย่างอยู่ แล้วก็อันพระน้อยเขาเนี่ยมัน เขาสอบไปตางผัดผักบุ้งไฟแดงเนี่ย แล้วมันตำเคิงกันด้วยครับผม มันนี่นะ แล้วก็มันตั้งกระทะไปหม้อค้าง ตั้งน้ำมันใส่ แล้วมันเอาอันนั้นเข้าใส่นะ ไฟลุก ก็เป๋นมุงคานี่มีอันลงเด้อ แล้วก็เฮกั๋นว่า เขากดน้ำมนต์เขาอย่า เอาไปผักบุ้งไฟแดงเนี่ย เปิ้นว่านะ เศร้ามัน ไฟมันลุกนี่หลวง เนี่ย ไฟน้ำมันนะก้าเนาะ แล้วเขาก็ เขาหมักไปได้น่ะ คันไฟลุกสู้ก็สู้กั๋นว่ะ นี่ อ้าว หยอดผักบุ้งนี่ อากับตำส้มเด้อ แล้วอันผักหยังอะ ผักละหนองอะ หลวงฮู้จักอะ ผักละหนองอะ ผักละหนองเนี่ย ผักเกษตรนะก้า นะ ตี้เปิ้นนั่นพระละนองน่ะ เอากับตำน้ำพริกป๋า เหมาะเอ้ย หลวง ใส่แก๋งส้มกั๋นน่ะ ตำน้ำพริกป๋ากั๋น ลำ ผักแว่นกั๋นน่ะ ม่วนๆ กับ ผักขาวตอง กะหล่ำแล้วกับหยัง กับลาบหมู ดู ลาบหมู น้ำลายปูมแล้ว เอ้า ผักแว่นนะ ผักแว่นเป๋นฮู้นะ กับน้ำพริกป๋า ตุ๊ลุงเกยไปฮับตานตางหนองผาขาวน่ะ ป้อบ้านแม่บ้านเขาตี้เปิ้นเลี้ยงเพล เปิ้นจะแป๋งเป๋นกำเป๋นกำ เปิ้นม่วนๆ นะ เป๋นกำเป๋นกำแล้ว โอ้โห ก็ตำน้ำพริกป๋าเหมาะ แล้วผักแว่นเนี่ยมันกับได้หลายอย่างนะ กับน้ำพริกป๋าก็ได้ ตำเต้า นี่ ตำเต้าก็ได้ แล้วก็เอาจ่อผักแว่น ผักแว่น นะ เดี๋ยวนี้มันจะมีก๋างตุ้งก๋างนาลง เอ้ย เปิ้นเลี้ยง เปิ้นปลูก เปิ้นเลี้ยงเน่อ เต้ากับหยังเนี่ย ไปหาเนาะ ในนั้นน่ะ มันจะมี เดี๋ยวเป๋นธรรมชาติเนี่ยมีแล้ว โธ่ เปิ้นเลี้ยงหมดแหละ ขนาดปูเปิ้นยังเลี้ยง กบเขียดเนี่ยเปิ้นเลี้ยงหมดอะหลวง ป๋าหยังเนี่ย ก่อนนี้เฮาหาต๋ามตุ้งต๋ามนา อย่างอันกองเฟิงนี่นะ สะดางก่อนเอาไปเลี้ยงควายอะ น้ำมันท่วมยะ เปิ้นแป๋ง เปิ้นปั่นไว้ตี้แสนน่ะ ตี้แสนนา แสนหยังกะ แล้วน้ำมันท่วมมาเปียงสักหมอกสุมา แต่หมอกหัวเข่าก้านหน้าแข้งนี่นะ แล้วตี้อันน้ำมันเปียงอันนั้นนะ น้ำมันท่วมนะ มันจะก๋ายเป๋นเห็ดเฟิงเนาะ มันเน่านะ แล้วมันก๋ายเป๋นจุลุจะลายแหละ เออ เพราะเฮาก็บ่ฮู้ว่าเขาเตะหลิ้นกั๋นนะ อันหมู่เลี้ยงควายนะ เฮาก็กวาดไม้อั้นเนาะ กวาดไม้อั้นถามคนเฒ่า มันลังไต่โขมาเนี่ย อัน ป้อ อันนี้มันเป๋นเห็ดหยังน่ะ โอ้โธ่ อันนี้ก็เห็ดเฟิงกะ มันออกไหนมาน่ะ มีแล้ว มีแล้ว กูเปิ้นบ่ฮู้อะ ต๋อนนั้นก็ไปกวาดเอา กวาดเอา โอ้โธ่ จุลุจะลาแล มันใหญ่อะ มันจะหมอกตี้เปิ้นฟาร์มเห็ดเฟิงเนี่ยนะ อันนั้นมันเป๋นธรรมชาติมัน โอ้ เห็ดเฟิงเนาะ เออ เถิงไหนอะ แล้วก็หน่อตุ้มนั้นกาก็กับน้ำพริกน้ำปู๋ โผดโถ น้องนางบ้านนากับเทพธิดาดอย อันนี้อย่างตุ๊ลุงทองว่านะ มันปึงกั๋น เออ เปิ้นจะหามาจับแต๊ หามาจับแต๊ๆ อย่างน้ำพริกน้ำปู๋เนี่ยกับหน่ออะ นะ น้ำพริกป๋าก็กับผักแว่นก้า กับมะเขือก้าอะ นะ กับปี๋ ปี๋ก้วยนี่ก็ลำนะ กับน้ำพริกป๋านะลุงนะ มันได้หลายอย่างโด ผักขาวตองก็กับลาบอะ โป่งฟ้าก็กับลาบควาย มันลายมันมีนะ อ้าว น้ำพริกน้ำปู๋ แล้วก็อัน เปิ้นว่ายอดผักกาดนั้นลูกก็เอาไปใส่กระดูกหมูกับ เปิ้นว่ากระดูกหมูกาดแลง แล้วก็อันผักไผ่ ผักแป้มนะก็กับลาบควายเอาแล้ว ก็อาจ๋ารย์บุญเพิ่นนี่เปิ้นจ่างเขนแต๊ ผักไผ่ ผักแป้มไปกับลาบควายว่ะ ก่อนนั้นเอ๊ะ ก๋านไปอันต๋อนเลี้ยงควายนะ อุดหนุนสุมาเน่อ ลุงเรื่องเก่าเปิ้นละอ่อน ก็กิ๋นเอ๊ะกะ กิ๋นข้าวกับลาบเอ๊ะนะ มันละอ่อนเลี้ยงควายมันหลายเนาะ แล้วก็ไปกิ๋นอันตี้ฮิมมัน ตี้เพกหอมเปิ้นนั่นแหละ เปิ้นปลูกไฝ่อะ ไฝ่หอม ผักไผ่นะ หมู่นั้นนะ หมู่เจ้าหมู่เขาก็เด็ดเฮาเด็ดๆ เฮามักเอ๊ะกะ กิ๋นอันเอากับ เอาเข้า มันจะเป๋นผักไผ่ซะกับ นี่เป๋นผักหยัง เฮาก็ว่า เฮ้ย ว่าผักนี่มันอยู่ว่า มันอยู่ว่ามันลำเหมือนกั๋นเนาะ ไปเหลียวผ่อตังหลัง เปิ้นว่าเขาแก๋งเอาอะ เขาเอาผักอันไฝ่ซะกับนี่ ผักหยัง บ่เสี้ยงบ่ใจ้หลายอะ ก็ว่ากิ๋นไปกิ๋นมา มันอยู่ว่ามันสาบไปเองนะ เปิ้นว่ามันใจ้ผักหอมไฝ่ซะกับ เอาเฮ็ดได้อีกก่อนเนาะ ศรัทธาญาติโยมตังหลาย เอาเฮ็ดได้อีกก่อน จบไป กำบ่าเก่าแล้ว เออ เอามาเล่าเรื่องใหม่ ของอาจ๋ารย์บุญเพลิน ยาวิชัย คณาจารย์ปู๊น จังหวัดปู๊นปู๊นนะ เปิ้นเป๋นอาจ๋ารย์สอน มจร เปิ้นมีพิเศษหลายอย่างเด้อ อาจ๋ารย์บุญเพลินนี่นะ เป๋นโฆษกะกา เวนตานเป๋นปอจ๋ารย์กา แล้วก็เปิ้นนั้นมีซอลองนานด้วยนะ เปิ้นโต้ เปิ้นเป๋นจ่างซอเลยเด้อเนาะ อาจ๋ารย์บุญเพลิน ยาวิชัย เปิ้นก็เป๋นคณาจารย์สอนหนังสือหื้อพระเณรตี้เปิ้นเข้าโฮงเฮียน มจร อีกอะเนาะ ก็เหมือนกับตังปี้หนานเจ็ดสีอะนะ ปี้หนานเจ็ดสีก็ด็อกเตอร์เนาะ ได้สัพพะนะ ปี้หนานเจ็ดสีเขานี่นะ ซอได้บ่ได้หัวเน่อ ได้ถามบ่เนี่ย ปี้หนานเจ็ดสีนี่เป๋นอาจ๋ารย์กา เปิ้น เวนตานก้าหยังได้หมดอะ ป้อครูอ้วนซ้ำเปิ้นว่าปรมาจารย์เนาะ ผดไปตางเวียงละปูนก็อาจารย์พงเทพ พงเทพ เปิ้นเป๋นจ๋ารย์ เป๋นอาจ๋ารย์ แล้วก็ว่ามีงานพระราชทานหยังต่างๆ เนี่ย เปิ้นจะเป๋นป้อจ๋ารย์เนาะ หลายตี้กั๋นเนาะ ถ้าไปบ้านโฮ่งนี่ก็ ตางตุ๊ปี้อ๊อฟนะ ต้านพระครูปลัดชัยนรินทร์นะ วัดดงฤๅษีก็เด็ดเก่ง เป๋นพิธีกรพิธีการหยังได้อีกอะ สวดโยโกฮ้อง สวดมนต์ตันกำสังกา ก็อาจ๋ารย์ต้านพระมหาธีรพันธ์ ธีรกิติ อาจ๋ารย์ต้านพระมหาเบลนะ ปท 9 ประโยค 9 ก็นี่เนาะ สวดมนต์ตันกำสังกานี่ โธ่ เปิ้นก็เก่งกั๋นหมดอะ ศรัทธา มีความสามารถไปกุนอย่างกุนอย่างเน่อ ศรัทธาเน่อ ก็มาตางพระครูปราโมทย์ พระนาศัยเนี่ย ปวดโธ่ แกะสลักจะเล่น พระครูปราโมทย์ พระนาศัยนี่มาอยู่วัดนี่กะ เหล่าปุ้งเสือเนี่ย ปวดโธ่ ด้ามมีดด้ามมุ้ยนะ มันแกะสลักได้หมดละ จัดเน็ตอะ อีกอะ ไปกุนฮอมเนี่ย กุนเฮาเนี่ย มันจะเหมือนกั๋น โอ้ เถิงไหนอะ แหลมกำเดี๋ยวก็หันเนาะ โหล นอกเรื่องละ เอานี่แหมบทนึ่งก่อนเนาะ ศรัทธาเนาะ คนเข้าวัดเพื่ออะไรเนี่ย โอ้ จะไปลืมเน่อ ศรัทธา วันสองวันตางหน้านี่นะ วันพูกนี้ก็เป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 แล้วนะ เป๋นวันหอตวย เป๋นวันห่างวันดา วันโกนตวย แล้วก็วันตี้ 29 เป๋นวันอาสาฬหบูชา ก๋ำเนิดเกิดของพระสงฆ์องค์แรก อัญญาโกณฑัญญะ เป๋นวันครบพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ วันตี้ 30 นั้นก็คือเป๋นวันเข้าพรรษาตุ๊เจ้าเน่อ เข้าพรรษาตุ๊เจ้า วันตี้ 29 นั้นก็คือเข้าพรรษาคนบ้านเนี่ยเนาะ อันนั้นก็ปากั๋นไปเน่อ ไปวัดไปวาเน่อ ศรัทธาญาติโยมตังหลาย สร้างข้าวจังหัน ตานโก๊ะข้าวก็บ่เป๋นหยังนะ ปิ้งปุดก็ต๋ามเน่อ ใส่ไปเต๊อะเน่อ ว่าผีมันกิ๋นก็ตุ๊ฉันอยู่ดูเนาะ ไปเต๊อะ มันตึงได้อานิสงส์ เปิ้นว่าเข้าวัดเพื่ออะไร เข้าวัดก็เปื้อแสวงหาตางป๊นตุ๊กข์นี่ แล้วก็เข้าวัดเปื้ออะไร หนีอบายมุขอันแหลกเหลวนี่ เข้าวัดเปื้ออะไร ก๋ำจัดความเลวทรามนี่ เข้าวัดเปื้ออะไร ตัดความโลภในทรัพย์นี่ เข้าวัดเปื้ออะไร ระงับความเห็นแก่กินนี่ เข้าวัดเปื้ออะไร เลิกติฉินนินทานี่ เข้าวัดเปื้ออะไร ใช่ไหมเนี่ย เข้าวัดเปื้ออะไร เลิกอิจฉาตาร้อนนี่ เข้าวัดเปื้ออะไร ก๋ำจัดกิเลสนิวรณ์ สุดท้ายเข้าวัดเปื้ออะไร บั่นทอนตัณหาอุปาทาน โล โอ้ ทฤษฎีบัวพ้นน้ำของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโทเน่อ ก๋านจะขยายความก็กว้างไก๋เน่อลุงเน่อนี่นะ แต่วันหน้าวันต๋าตุ๊ลุงก็จะเอามาขยายแถมอี้นะ ศรัทธา วันหน้าวันต๋าก็เอามาว่าแถมอี้กะนะ ศรัทธาได้ยินได้ฟังกั๋นต่อไปนะ แล้วก็วันนี้ วันพูกนี้ก็มีเวลาโอกาสก็ไปตานโก๊ะข้าวโก๊ะน้ำกั๋น ไปวันเดียวก็จะเป๋นน้ำนองวันเดียว หรือว่าเฮาไปวันเดียวนี่ก็มันคนหลายอะ คนนักคนหลาย อานิสงส์มันเกิดบ่หลาย น้ำนองโล โตะ วันนั้นก็เอาอัน นั่นน่ะ อันคุมริ้วอะ หมอเอ๋ยอะ ก็มันหลายนี่เนาะ สมมุติน่ะ อาตมาวันนี้วันพูกนี่ เน็ตกะ บุกกับละมามันสักคันกั๋นเนาะ วันนี้ก็มีมาอยู่เหมือนกั๋นอะนะ ตี้บุญดอยน้อยนี่นะ ตานเตนกาตานหยังก็ไป ศรัทธา นะ ไปตานต๋ามวัดต๋ามวาต่างๆ กั๋นไปเนาะ ก๋านกิ๋นก๋านตานนี่มันว่าตี้ไหนอะเนาะ ก็คือความพร้อม ตานได้พร้อมได้ เฮาตานได้หมดอะนะ ไว้รอพรุ่งนี้ก่อน ผัดวันประกันพรุ่งนี่นะ มันก็บ่ได้ เฮามีพร้อม ฤกษ์คือความพร้อมนะ ฤกษ์คือความพร้อม เฮาพร้อมได้ก็ทำไป ทำไปเลยเนาะ ฉะนั้นก็ไปกิ๋นไปตานกั๋น เปิ้นตานเตียนตี้ไหน เปิ้นจวนไปก็ไป หรือว่าเฮาไปตานตี้วัด เฮาก็จะบ่ลืมไปว่าวัดตี้อื่นนะ แต่วัดท้องถิ่นเฮา วัดประจ๋ำบ้านเฮา เฮาต้องไป วัดเฮานั่นเนาะ แน่นอนตี้สุดอะ เวลาต๋ายเป๋นเหม็นเน่าก็ได้วัดเฮานั่นแหละ ตุ๊ลุงทาเขานั่นน่ะจูง แล้วก็สวดมนต์ ไปยืมถ้วยยืมจ๊อนก็ตี้ไหน ก็ตี้วัดเฮาอะเนาะ นี่นะ ต้องหันความสำคัญของวัดเฮาก่อนเนาะ ปอดีอะเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็คงจะสมควรเวลาเนาะ จะได้นำปาลาจากศรัทธาญาติโยมไปก่อนเนาะ เอาไว้วันแจ๋นหน้าก็ค่อยมาปะกั๋นแถมเน่อ แต่ก็ระหว่างตี้ว่ากลางวัสสาเข้าพรรษาบวชหื้อนี่ก็ กลางวี๋กลางวันนี่ผมได้มาเตื้อเน่อ เพราะว่าจะต้องต้อนฮับญาติโยมใก้อะ แต่หลวงพ่อเปิ้นไปตี้อื่นตี้ไก๋ แล้วเตื้อก็ไปเป๊กตุ๊ วันนั้นจะเป๊กตุ๊ 20 ป๋ายกั๋นน่ะ แต่ต้องอยู่แทนเปิ้นน่ะ ต้อนฮับญาติโยมเหมือนกั๋นเนาะ แต่เมื่อเจ๊านี่บ่มีปัญหา เมื่อเจ๊าก็มาอยู่นะ ตี๋ 3 นี่นะ นั่นในเปิ้นมากั๋นได้เด้อ ผิดพลาดประก๋านใดสุมาอภัยเน่อ ป้อน้อยป้อหนาน ป้อจ๋ารย์ ลามวัด บัณฑิตนักปราชญ์ตังหลาย แต๊ปองหลิ้นปอง ต๋ามสไตล์ตุ๊ลุงยอง ถ้าผิดพลาดประก๋านใดสุมาอภัยตวยเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง